ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุของปี้น้องต้านผู้ฟังทุกคนทุกต้าน เป๋นเจ้าของ และก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่เลขตี้ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงไปจ๋นเถิง 6 โมงมะแลง เป๋นประจ๋ำทุกวันเสาร์ ปี้น้องต้านผู้ฟังจะมาปบปะกั๋นในรายก๋านสาระสปะน้อยอันปันเรื่อง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ทุกๆ ด้าน และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังทุกวันเสาร์ตั้งแต่เวลานี้เป๋นต้นไป และก็ทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ก็มาปบปะกั๋นในรายก๋านสาระสปะน้อยอันปันเรื่อง สำหรับภาคก๋างคืนวันศุกร์ ศุกร์ตี้ผ่านมาก็บ่ได้ปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่ามันมีปัญหาตางด้านสุขภาพ ถ้าค่ำมากิ๋นยาแล้วมันตึงหลับละ ปี้น้องต้านผู้ฟัง ปกติก็จะมาปบปะปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม 4 ทุ่มเถิง 5 ทุ่ม ช่วงระยะหลังนี่บ่ได้มาปบปะ ปี้น้องต้านผู้ฟังก็ฟังธรรมะคลายเครียด ฟังสาระสปะจากตางสถานี บางทีต้านผู้อำนวยการสถานีก็เอาเทปของครูบาอาจ๋ารย์หลวงป้อพระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทองมาเปิดหื้อฟัง ช่วงนี้ปี้น้องต้านผู้ฟัง เป๋นภาวะตี้จะต้องดูแลฮักษาตั๋วเก่า เนื่องจากว่าไวรัสโควิดมันมาระบาด ซึ่งมันก็บ่ใจ้เฉพาะประเทศไทยละ ไปทั่วโลก ทุกประเทศก็จะมีปัญหากับไวรัสโควิด เฮาจะต้องดูแลตั๋วเก่าเนาะ ฮักษาสุขภาพของตั๋วเอง เป๋นต้นว่า ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปไหนเนาะ บ่ต้องไปไหน อยู่บ้านน่ะ อยู่บ้านเปื้อชาติ เปื้อครอบครัวของต้านเอง เฮาไปหั้นไปนี่ก็อันตราย เพราะว่าไวรัสโควิดต๋อนเนี้ย เปิ้นว่ามันมากับอากาศนะ แล้วมันระบาดไปเรื่อย มันระบาดไปเรื่อย โดยตี้เฮาบ่ฮู้ เฮาบ่ฮู้ใผเป๋นใผ ปี้น้องต้านผู้ฟัง เฮาก็ลองติดต๋ามข่าว หมั่นติดต๋ามข่าว แต่ละจังหวัด ตางจังหวัดเปิ้นก็มอบหมายหื้อคณะกรรมการ โดยทุกหมู่บ้าน ตำบล อำเภอ จะมีแกนนำ ก็คือป้อกำนัน ผู้ใหญ่บ้าน ตี้ละบ่ได้ก็คือ อสม. คณะกรรมการหมู่บ้านหมู่เนี้ย จะเป๋นตี้ปรึกษาดูแลแต่ละหมู่บ้าน ในช่วงนี้กิจกรรมอย่างต่างๆ ปี้น้องต้านผู้ฟัง ตี้มันบ่จ๋ำเป๋นเต้าใด ตี้เฮาควรเลี่ยงก็เลี่ยง ตี้เฮาควรเว้นก็เว้น เพราะไวรัสโควิดเนี่ย ถ้ามันไปหาใผ มันไปเข้าใผอะ มันจะลงไปเถิงตับ เถิงไต เถิงปอด ต้องไปกักตั๋ว ต้องไปฮักษาพยาบาล เกิดมันหายก็ดี มันบ่หายก็ดี มันขึ้นอยู่กับสุขภาพของเฮา ถ้าสุขภาพของเฮาแข็งแรงสมบูรณ์ก็บ่เป๋นหยัง แต่ถ้าเฮามีโรคหลายโรค สุขภาพบ่ปอแข็งแรงเต้าใดเนี่ย ก็อาจมีอันเป๋นไปได้ เพราะฉะนั้นเฮาจะต้องฮักษาตั๋วเก่า เว้น ปี้น้องต้านผู้ฟัง ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปตี้คนหลายเนาะ ถ้ามีความจ๋ำเป๋นจะต้องไปก็ใส่แมสปิดหูดังเหีย เออ มันตึงอิดหน้อยเนาะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็เลยบ่ไปไหนแล้ว รำคาญ เฮาปิดหูดังเนี่ยมันอิด ไปไหนไหนมันอิด หาใจ๋บ่โล่ง เวลาเฮาไปทำพิธีไปว่าปั่นปอนหื้ออันนั้นอันนี้ มันก็อู้บ่ใค่ถนัดเนาะ บ่ใค่ถนัด เพราะฉะนั้นมันเป๋นช่วงตี้จ๋ำเป๋นจะต้องระมัดระวัง ยิ่งต๋อนเนี้ยมันเข้าสู่ภาวะหน้าฝนแล้ว อากาศมันเปลี่ยน กำเดียวก็ฮ้อน กำเดียวก็เย็น กำเดียวก็ฝนตก ยิ่งฝนเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้เหมือนสมัยก่อนเนาะ ถ้าเฮาไปหามฝนเนี่ย ต้องมาอาบน้ำสระหัวนะ ถ้าใผบ่อาบน้ำสระหัวก็เดี๋ยวเป๋นหวัดเป๋นไข้ละ เป๋นไอ พอฝนตก สิ่งตี้มันจะมาตวยก็คือยุงลาย พญายุงลาย อย่างป้อหลวงอ่านข่าวในเว็บ ในเฟซ แต๊ฮู้บ่แต๊หมด บอกว่ายุงในประเทศประเทศนึ่ง เป๋นไวรัส ถ้ามันขบใผละ เป๋นเมื่อยเป๋นไข้ละเถิงต๋าย โอ้ น่ากลัวเหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ก็ต้องระมัดระวังตั๋วเก่า บ่จ๋ำเป๋นก็บ่ต้องไปไหน กักตั๋วอยู่บ้าน อาหารก๋านกิ๋น คนตางเหนือเฮาเนี่ยมันกิ๋นง่าย ปี้น้องต้านผู้ฟัง เฮาเยียะกิ๋นเมื่อเจ๊า กุ้มเหียเมื่อตอน บางทีเฮาทำอาหารเมื่อตอน กุ้มเหียเมื่อแลง บางทีเฮาทำเมื่อแลงนี่ พดเหียพูกเมื่อเจ๊า ต้องเก็บไว้ดีๆ เนาะ แมลงวันมันนัก เอาใส่ตู้เย็นไว้ พอจะกิ๋นก็เอามาอุ่น คนตางเหนือเฮาเนี่ยกิ๋นง่าย บ่ใจ้กิ๋นยาก หาของกิ๋นมันต้องมีต๋ามฮั้วต๋ามฮาวนะ อยู่บ่ไก๋บ้าน เตียวแวดบ้านกำเดียวก็ได้หม้อละ อันนี้ก็เป๋นสิ่งตี้มาอู้มาเล่าสู่กั๋นฟัง ด้วยความเป๋นห่วง ก็มีคนถามปี้น้องต้านผู้ฟังว่า ข้าเจ้าทำบุญบ่ได้ขาด ทำบุญติ๊กๆ ใผจวนไปไหนข้าเจ้าก็ไปหมด ก็ยังปะกับความตุ๊กข์ความยากลำบาก เจอกับอุปสรรคปัญหาเนาะ กว่าจะได้รับก๋านจ้วยเหลือ หิมต๋ายวะ กว่าจะแก้ได้หิมต๋าย ป้อหลวงนี่ลอ ทั้งๆ ตี้ข้าเจ้าก็เยียะสะปะ ทำบุญสะปะนี่ลอ เป๋นจาใดเถิงเป๋นอย่างอั้น โอ้ ป้อหลวงก็ไปถามครูบาอาจ๋ารย์หลายต้านหลายต๋นหลายองค์ ต้านผู้ฮู้ ป้อน้อยป้อหนานหลายผู้หลายคน เปิ้นว่าบ่ดีน้อยใจ๋ บางทีเฮาอาจจะทำบุญน้อยกว่าตี้เฮาตั้งใจ๋นะ น้อยกว่าตี้เฮาตั้งใจ๋ หรือว่าเฮาไปทำบุญในเวลาตี้ใจ๋เฮาบ่ตั้งอะนะ เฮ าตั้งใจ๋ไว้แล้ว พวกกูต้องทำบุญตักบาตรเนี่ย ลุกมานั่นก็ดีเยียะ อันนี้ก็ดีเยียะ ใจ๋เลยว่าเวกวางเวง ใจ๋บ่ตั้ง บางทีก็ทำบุญบ่ถูกตี้ นี่เป๋นต้น เพราะฉะนั้นก๋านทำบุญด้วยความตั้งใจ๋ จังมีบุญ ต๋ามบุญตี้เฮาทำ แก้วแหวนเงินคำก็จะมาบ่ขาดนะ มาบ่ขาด แม้นว่ามันบ่มีเก็บก็ขอมันมีหื้อเปิ้น มันมีกิ๋นมีใจ๊ก็ปอละ บ่ต้องกึ๊ดเถิงว่ามันจะรวย หื้อมันอยู่ได้เป๋นวันเป๋นวัน จะทำบุญนักหรือทำบุญน้อย มันอยู่ตี้ความตั้งใจ๋ของเฮา ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ จิตใจ๋บริสุทธิ์เนี่ย ต่อไปอนาคตเฮาจะมั่งมีด้วยบุญปารมีแห่งก๋านหื้อตาน บุญปารมีแห่งก๋านหื้อตาน จักมีโจคลาภ ลาภราชก๋าน อย่างอี้เป๋นต้น บุญเป๋นเงาเฝ้าติดต๋าม บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคี ป๊นจากโผยภัย เกิดในตี้ดีนั้นดีแน่ เกิดในตี้แย่ก็ดีได้ เกิดในตี้ดีแล้วแย่ก็มีถมไป เนี่ย เป๋นกำสอดคล้องตี้เปิ้นกล่าวไว้เป๋นกุศโลบาย ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะเกิดในตี้ดี เกิดในตี้แย่ หมายเถิงฐานะ รากฐานจะเป๋นอย่างใดนี่บ่เกี่ยวอะ มันอยู่ตี้ความตั้งใจ๋ของคน คนจะดีมันตึงดี เหมือนกับกำเก่าตี้เปิ้นว่า คนถ้ามันจะดี มันดีตั้งแต่น้อย ถ้าเจื้อมันจะบ่ดีอะ มันบ่ดีตั้งแต่ผ้าอ้อมปอกเลยเนาะ ถ้ามันจะวอก มันวอกตั้งแต่น้อยละ ปี้น้องต้านผู้ฟัง อุปนิสัยของคนเนี่ย มันเปลี่ยนบ่ได้ อันเปิ้นจะไปมีก๋านทำนายไว้ว่าคนเกิดวันนั้นเป๋นอย่างนั้น เมื่อน้อยเป๋นอย่างอี้ ก๋างคนจะเป๋นอย่างนั้น พอใหญ่ไปอุปนิสัยไม่เป๋นอย่างอี้อะ คือนามมันมาอย่างนั้นอะ มันตึงเป๋นอย่างนั้นอะ ก็เป๋นกำตี้คนเอามาอู้กั๋น ก็เอามาอู้ต่อหื้อฟัง อย่าหูเบา อย่าเอาแต่ใจ๋ จะไปกึ๊ดแก้ไขแต่คนอื่น อย่าไปฝืนกฎของธรรมชาติ อย่าประมาทในชีวิต อย่ายึดติดกับสิ่งตี้บ่ใจ้ของเฮา ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับเลิศแล้วประเสริฐศรี ทั้งบุรุษทั่วถ้วนมวลสตรี ศีลบ่มีเสื่อมยศนะ ถ้าเฮาจ้างฮักษามัน มันตึงบ่เสื่อม มันมีอย่างเฮาเป๋นจาวบ้านธรรมดาเนี่ย ปี้น้องต้านผู้ฟัง ศีลห้าข้อ ก็พยายามประคับประคองฮักษาไว้ วันใดวันนึ่งถ้าเฮาเผลอพลาดไป มันพูกก็จะไปเยียะ ฮักษาไว้ มันเป๋นธรรมดา ไม่ต้องผิดพลาดไปพ่องคนเฮา เฮาก็แก้ไขเหีย เนี่ย แก้ไขเหีย อย่าไปฝืนกฎของธรรมชาติ ครูบาอาจ๋ารย์ต้านกล่าวไว้ แล้วก็อย่าประมาทในชีวิต จะไปประมาทในชีวิตของตั๋วเก่า ปี้น้องต้านผู้ฟังว่า โอ้ เฮายังเกิดมาเป๋นอี้ บางคนนี่เดือดหื้อป้อหื้อแม่ ป้อแม่ยังหื้อเฮาอะ เอาเฮาเกิดมาตุ๊กข์นี่ บ่สร้างอะหยังไว้หื้อวะ ก๋านตี้เฮาได้เกิดมาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง โอ้ บุญนักหนาปาป้าน โดยเฉพาะ ร่างก๋ายเฮาครบสมบูรณ์หมดเนี่ย เป๋นบุญนักตี้สุดเลย แล้วบุญอันเนี้ย ปิ๊กย้อนไปเถิงป้อเถิงแม่ เถิงปู่ย่าต๋ายาย เถิงปี้น้องบรรพบุรุษของเฮา เพราะเฮามีแข้งมีขา มีมันสมอง มีสุขภาพร่างก๋ายตี้สมบูรณ์แข็งแรง จะไปไหนก็ไปได้ อันนี้ถือว่าบุญตี้มันหื้อจีวิตเฮาเกิดมาเป๋นคนตี้ครบสมประกอบทุกอย่าง มันมีหลายคนปี้น้องต้านผู้ฟังตี้บ่สมประกอบ ปี้น้องต้านผู้ฟังตี้สงสัยก็ลองไปเนาะ ตี้พักคนพิการ เปิ้นมีนะ กลุ่มอาชีพผู้พิการเนี่ย คนตังหลายเหล่านั้นน่ะ ปี้น้องต้านผู้ฟัง แม้นเปิ้นจะอาภัพตางด้านร่างก๋าย บางคนบ่มีแข้งบ่มีขา บางคนนี่มีก้าตั้งแต่แอวขึ้นไปตังบนน่ะ ก้นก็ยังบ่มีเลย งี้เป๋นต้น เอาถุงยางห้อยตวยวันค่ำวันค่ำ ลองไปผ่อ เฮานี่เป๋นบุญขนาด ใค่ไปไหนก็ได้ไป ตี๋นมือหยังเฮาก็มี เพราะฉะนั้นเฮาต้องฮู้จักฮักษาสุขภาพตั๋วเก่า อาจจะต้องฮู้จักทะนุถนอมสุขภาพของตนเอง เพื่อตั๋วของเฮาเอง จะไปประมาทในชีวิตนะ จะไปกึ๊ดว่าวันนี้กูจะต้องรวย วันพูกกูจะต้องรวย ก็ทำไปหื้อมันอยู่ได้เป๋นวันเป๋นวัน เมื่อใจ๋ดังยังทราบนี่ ใค่อยากอะหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไป และแถมประก๋านนึ่ง อย่าไปยึดติด จะไปยึดติดกับสิ่งตี้มันเป๋นหัวโขน ตี้เปิ้นฮ้องว่ามันบ่ใจ้ของเฮานะ จะไปยึดติดกับมัน ขณะตี้เฮาอยู่ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นหัวโขนไง สมมุติว่าเฮาเล่นละคร แต่เป๋นละครโรงใหญ่ เป๋นละครแห่งชีวิต เป๋นละครแห่งความจริง ตี้เกิดขึ้นกับตั๋วเฮาและคนอื่นๆ ซึ่งเฮาเป๋นคนนึ่ง เป๋นตั๋วละครอยู่ในโลกกว้างนี้ เพราะฉะนั้นเฮาบ่ต้องยึดติดกับอะหยังสักอย่าง เพราะอะหยังก็บ่ใจ้ของเฮา แม้นว่าเฮาจะมีสมบัติพัสถาน มีไร่มีนา มีรถยนต์รถเก๋ง เป๋นเจ้าของกิจก๋านใหญ่โตมโหฬาร มียศถาบรรดาศักดิ์ใหญ่โต เป๋นตี้เคารพยำเกรงของคนทั่วไป สิ่งตังหลายเหล่านั้น มันเป๋นส่วนประกอบในโลกมนุษย์ ในตี้สุดเฮาจะต้องจากมันไป ทุกคนก็จะต้องจากมันไป บ่มีวันตี้จะเอาไปตวยได้ เพราะฉะนั้นในหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเปิ้นบ่หื้อยึดติด เพราะสิ่งตังหลายตี้กล่าวมาแล้วนั้น มันบ่ใจ้ของเฮาสักอย่าง ปี้น้องต้านผู้ฟัง มันบ่ใจ้ของเฮาสักอย่าง แม้แต่สิ่งตี้เฮาฮักตี้สุด เฮาทะนุถนอมตี้สุด เริ่มตั้งแต่ลูกเมียครอบครัวของตั๋วเก่า ในตี้สุดก็ต้องมีก๋านพลัดพรากจากกั๋น เพราะว่าคนเฮานั้นอายุมันบ่เถิง 100 อายุมันบ่เถิง 100 ในหลักของความจริง ตี้เฮาหนีมันบ่ป๊นก็คือเกิดแก่เจ็บต๋าย ตี้เปิ้นฮ้องว่าเป๋นอนิจจังเนี่ย ตุ๊กขังเนี่ย อนัตตา เมื่อเฮาเกิดมาแล้วเฮาจะต้องสู้ จะต้องสู้กับชีวิต เมื่อชีวิตอยู่เนี่ยก็ดิ้นไป ปี้น้องต้านฟัง เพื่อปากเพื่อต๊อง ก็ฮูน้อยเดียวบ่ได้นะ ฮูปาก เอาจ่ำเต้าใดก็หมด กิ๋นเต้าใดก็บ่อิ่ม วันนี้ว่าปอแล้ว บ่กิ๋นละ พูกก็ยังมีอยู่ มีพูกมีวันฮือ เพราะฉะนั้นในช่วงวิกฤตอย่างโควิดนี่ซ้ำยิ่งเลย ปี้น้องต้านผู้ฟัง เฮาต้องจ้วยกั๋นฮักษาสุขภาพตั๋วเก่า อันไหนนี่มันประหยัดได้ก็ประหยัดไป จะไปรอก้าเปิ้นมาจ้วย เฮาต้องจ้วยเหลือตั๋วเองก่อน น้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาประดับสติปัญญาเน่อ ปี้น้องต้านผู้ฟัง เมื่อเฮามีความเจื้อ เฮามีความศรัทธา เฮาก็จะต้องใจ๊สติปัญญา โดยก๋านน้อมนำเอาธรรมะเนี่ยมากล่อมเกลาจิตใจ๋ จะไปยึดติดอันไหนตี้มันบ่ใจ้ของเฮา คือมันบ่ใจ้นะ อันไหนตี้มันแม่นของเฮา มันก็บ่ได้อยู่ตวยเฮาตลอดไปหรอก ปี้น้องต้านผู้ฟัง เปิ้นฮ้องอนิจจัง ทุกขัง อนัตตา ความบ่เตี้ยงแต๊แน่นอนในโลกมนุษย์เนี่ย มันย่อมมีเกิดขึ้น แต่สิ่งตี้เฮาจะทำน่ะ ต้องปฏิบัติต๋ามกฎเกณฑ์ของสังคม โดยเฉพาะเฮาเป๋นจาวบ้าน จาวบ้านเนี่ย ผู้นำเปิ้นหื้อเยียะอย่างใดก็เยียะตวยเปิ้น ปี้น้องต้านผู้ฟัง เฮาบ่ดีฝืนกฎสังคม สังคมใดก็แล้วแต่ ถ้ามีคนฝืน กลุ่มคนในสังคมนั้นๆ บ่เจื้อฟังกั๋น บ่เคารพต่อกฎเกณฑ์ของสังคมของตนเองตี้ตั๋วเองอยู่ ความผาสุกย่อมจะเกิดขึ้นบ่ได้ ปี้น้องต้านผู้ฟัง คนเฮาเกิดมาล้วนมีกรรมเป๋นของตนเอง บ่มีใผสามารถเปลี่ยนแปลงกรรมของตนเองได้ กรรมมันเกิดจากก๋านกระทำของเฮาอะ ปี้น้องต้านผู้ฟัง เกิดจากก๋านกระทำ บ่ว่าจะเป๋นในอดีตจาติและในจาติปัจจุบัน ซึ่งจัดอยู่ในบาปเคราะห์เนาะ เมื่อเถิงคราวย่อมจักมีเกิดขึ้น จะนักจะน้อยขึ้นอยู่กับกุศลกรรม ก็คือบุญตี้เฮาทำ ก๋านทำบุญเปื้อหื้อหันผลตันต๋าหันนั้นย่อมเป๋นไปบ่ได้นะ ก๋านทำมันหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง เฮาจะหื้อมันมีผลเลยเนี่ย มันยากเหมือนกั๋น ก็ลองสังเกตเฮาปลูกผักปลูกครัว ปี้น้องต้านผู้ฟัง ครัวไฮ่ครัวสวนเนี่ย เฮาจะปลูกผักกาดก็ดี ฟักหม่อน ฟักแก้วก็ดี โดยเฉพาะหน้าฝนเนี่ย หว่านเมล็ดมันเข้าไป เฮาจะต้องประคับประหงม จะต้องดูแลมันเหมือนกับละอ่อนน่ะ ก็เฮาปล่อยมันเป๋นไปต๋ามยถากรรม มันตึงต๋ายหมดอะ บ่ได้กิ๋นสักอันนะ ตึงบ่งาม โดยเฉพาะยุคปัจจุบันเนี่ย สะปะสะเปด กะเดี๋ยวก็เพี้ยงไว้ กะเดี๋ยวก็แมงนั่นแมงนี่มากัดมากิ๋น เพราะฉะนั้นทุกอย่างมันจะขึ้นอยู่กับก๋านปฏิบัติของเฮานะ อยู่กับก๋านปฏิบัติของตั๋วเฮา อยู่ในความรับผิดชอบของตั๋วเฮา ก๋านตี้จะได้หยังมานั้นมันบ่ใจ้ง่ายๆ นะ คนตี้จะมีบุญบารมีนั้นจะต้องสั่งสมบุญ อาจจะต้องปฏิบัติ ถ้าเฮาลองสังเกตกอยมะม่วง ถ้ามันสุกหำต้นน่ะ ปี้น้องต้านผู้ฟัง มันจะหอมเนี่ย รสชาติเป๋นธรรมชาติ กิ๋นก็ลำอร่อย แต่ถ้าเป๋นมะม่วงอุกเก็ตเนาะ ปี้น้องต้านผู้ฟัง ลองมาเปรียบเทียบกั๋นผ่อ กิ๋นบ่ลำ มะม่วงอุกเก็ต มันมีกลิ่น มันผิดปกติ มันบ่เหมือนมะม่วง บ่เหมือนส้มต่างๆ ตี้มันสุกด้วยธรรมชาติ เพราะฉะนั้นบารมีจะเกิดขึ้นได้นี่ ด้วยก๋านปฏิบัติสั่งสมไว้กำน้อย กำน้อย กำน้อย คนผู้ใดมีจิตใจ๋ใฝ่ทางบุญ บุญย่อมจะส่งผลหื้อสบายใจ๋ ก๋านฟังธรรมบ่อยๆ ย่อมจักทำหื้อคนผู้นั้นมีสติ ประพฤติปฏิบัติตนไปในทางตี้ถูกต้อง คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ย่อมจักพบปะแต่แสงสว่าง จีวิตย่อมจักเดินทางไปสู่ตางตี้ดีเสมอ คนประเภทนี้จักประสบแต่โชคดีอยู่เสมอๆ ก๋านฮักษาศีลนั้น ปี้น้องต้านผู้ฟัง มันทำหื้อจีวิตของคนเฮานั้นดีงาม บ่ต้องไปขนาดเถิงขั้นกับว่าไปนุ่งขาวห่มขาวห้อยประกำเม็ดบ่าเล็กบ่าเล่นนี่ บ่ต้องเถิงขนาดนั้น จะอยู่ในฐานะใดก็ได้ แต่งตั๋วอย่างใดก็ได้ ถ้าใจ๋เฮาบริสุทธิ์ เว้นจากอกุศลกรรม อกุศลกรรม ตี้ทุกคนมักจะเรียกว่ากรรมเก่าในอดีตชาติ เคราะห์กรรมในชาตินี้ และอดีตชาติตี้ผ่านมา ถ้าเฮาปฏิบัติดีปฏิบัติชอบ โดยเฉพาะศีลห้าศีลแปดนี่ เอามาสักข้อสองข้อหื้อเนาะ สมมุติเฮาฮักษาบ่ได้นักอะ มันซ้ำจะมาจ้วยเสริมดวงจะต๋า ทำหื้อคนเฮาปฏิบัติดี แล้วก็จะมีสภาพทางด้านจิตใจ๋ ร่างก๋าย ต่อไปก็ตี้อยู่อาศัย ต่อไปก็ลูกเต้าเหล่าหลานดีขึ้นอย่างน่ามหัศจรรย์ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า มักจะมีสิ่งตี้ดีๆ เข้ามาหาในจีวิตอยู่เสมอ ก๋านทำความดีนั้นย่อมได้ผลดีตอบแตน จิตใจ๋ก็เบิกบาน สุขภาพก็แข็งแรง พบปะแต่ความสุข ศีลห้าเป๋นศีลธรรมะขั้นพื้นฐานตี้ศรัทธาจาวพุทธเฮาพึงมี และนำปฏิบัติควบคู่กั๋นไปกับศีลแปดอะ ปี้น้องต้านผู้ฟัง ถ้าใผปฏิบัติได้ นำประยุกต์ใจ๊คู่กับก๋านประกอบสัมมาอาชีพ หรือก๋านใจ๊ชีวิตประจ๋ำวัน ใผผู้ใดทำได้ ชีวิตจักพบแต่สิ่งดีๆ ปี้น้องต้านผู้ฟัง เป๋นต้นว่าความสงบสุขร่มเย็น นอกจากนี้วิบากกรรมต่างๆ ตี้มันตวยเฮามา มันจะลดน้อยลง และหายไปในตี้สุด คนตี้จิตใจ๋เป๋นศีลเป๋นธรรม จิตใจ๋ดีงามนี่ มันเป๋นเกราะกำบังคุ้มครองป้องกั๋นภัย ในยามตี้จะต๋าจีวิตตกต่ำ นะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องเปิดใจ๋หื้อกว้าง เปิดใจ๋หื้อกว้าง ปี้น้องต้านผู้ฟัง เพราะต๋ายมีหน้าผ่อหน้าบ่หัน เฮาบ่ฮู้ว่าในอนาคตมันจะเป๋นจาใด แล้วคนเฮาเนี่ย ตราบใดตี้เฮายังบ่ต๋ายจากกั๋น วันใดวันนึ่งมันต้องได้เปิ้งกั๋น ปี้น้องต้านผู้ฟัง วันพระบ่ได้มีหนเดียว ทำดีแล้วได้ดีมีจริงหรือไม่ เฮาจาวพุทธ บรรพบุรุษปู่ย่าต๋ายายของเฮาตังหลายต่างก็มีความเจื้อเกี่ยวกับกฎแห่งกรรม และก็มีก๋านพิสูจน์ว่าเป๋นสิ่งตี้เกิดขึ้นได้จริง ผู้ตี้กระทำหรือประพฤติปฏิบัติในสิ่งตี้ดีงามอย่างจริงจังและก็จริงใจ๋ ก็จะได้รับสิ่งนั้นตอบแทน ปี้น้องต้านผู้ฟัง เมื่อทำแต่ความดี ฮู้จักคุณและโต้ษ ย่อมจักนำความสุขมาสู่ตนเองและครอบครัว ลูกเต้าเหล่าหลาน ก็อยู่ถ้อยฟังกำ อันนี้ก็เป๋นเรื่องตี้นำมาฝากในวันนี้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า อุปนิสัยโดยรวมของมนุษย์คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง โดยภาพรวมๆ อะ เมื่อเวลาตี้มีความสุขก็ลืมตั๋วลืมต๋น บ่ใค่นึกเถิงเรื่องศีลเรื่องธรรม น้อยนักจะมาคิดเถิงศีลเถิงธรรม คิดเถิงวัดเถิงวา ก็คือเป๋นคนตี้บ่สนใจ๋ธรรมะธรรมหยังสักอย่างอะ บ่สนใจ๋วัดวาอาราม บ่คิดหาบำเพ็ญต๋นหื้อเป๋นพุทธมกะ เปิ้นว่าศาสนาพุทธ ตั๋วก็เป๋นศาสนาพุทธกับเปิ้น พุทธอะหยังบ่ฮู้ วัดก็บ่ไป หั้นก๋านงานอะหยังก็บ่เยียะ กิจกรรมหยังก็บ่ร่วมเปิ้นเนี่ย บ่สนใจ๋ในก๋านทะนุบำรุงพระพุทธศาสนา มีจิตใจ๋ห่างเหิน และบ่เจื้อกฎแห่งกรรม คนประเภทตี้กล่าวมาเนี้ย เมื่อวันใดเก๋ณฑ์จะต๋ามันลงอะ หรือว่าตก ก็จะพบแต่ความตุ๊กข์ มันจะมีความตุ๊กข์แบบหาตางออกบ่ได้มาหา มาเซาะหา และวิบากกรรมตั้งแต่อดีตชาติก็จะส่งผล หื้อได้ฮับความตุ๊กข์ยากเดือดร้อนรุนแรงขึ้นเรื่อยๆ อันเนี้ยก็เป๋นสิ่งตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้เอามาสอนนะ เอามาอู้หื้อฟัง เอามาเล่าหื้อฟัง อ่ะ ขอเปิดเทปเก่าหื้อฟังสักหน้อยนึ่ง เจิญครับ มันมีสาระ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น ตลอด 24 ชั่วโมง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยต้านผู้อำนวยก๋านสถานี และสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋าน สี่ห้าสถานีตี้กล่าวมาแล้ว ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ปี้น้องอยู่แถวๆ สันป่าตอง จอมตอง หางดง สันป่าตองเนี่ย ดอยหล่อ ปุ้น รวมไปถึงแม่วาง ปี้น้องต้านฟังก็สามารถฟังรายก๋านนี้ได้ แล้วก็สถานีวิทยุของปี้น้องอำเภอแม่แจ่ม ก็ติดต๋ามฮับฟังรายก๋านทุกรายก๋านจากตางสถานีได้ตลอด ก็เป๋นรายก๋านตี้เผยแผ่ภาพและเสียงไปทั่วโลก ปี้น้องต้านผู้ฟัง ต้านสามารถฮับฟังได้ทั่วประเทศและก็ทั่วโลก เฮามีเวลาฟังก็เปิดย้อนหลังฟังได้นะ หรือบ่อั้นก็เขียนจื้อ อย่างรายก๋านของป้อหลวงสว่างก็เขียนจื้อป้อหลวงสว่าง ธาตุอินจันทร์ ตี้กูเกิล มันก็จะออกทุกรายก๋านเลย ปี้น้องต้านผู้ฟัง สามารถฟังย้อนหลังได้ ปี้น้องตี้อยู่ในต่างแดน ก็สามารถฮับฟังรายก๋านนี้ได้ตลอด บ่ว่าจะตางเฟซตางไลน์ อย่างตางวิทยุนี่ก็ฮับฟังได้เป๋นตี้ บ่ได้เป๋นตี้ แล้วก็ปี้น้องตางดอยสะเก็ด ตางสันก๋ำแปง ตางห้วยแก้ว ตางแม่ออนนี่ ได้ยินชัดเจน รวมไปเถิงปี้น้องลำปาง เสียงมันไปไก๋ ยกเว้นเวลาอากาศมันบ่ดี ฝนตกพ่อง ลมพ่อง พายุหลวงพ่อง อันเนี้ยเป๋นอุปสรรคในก๋านฮับฟัง ก็ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนทุกๆ ด้านจังหวัดเจียงใหม่ ก็มาปะปบปี้น้องต้านผู้ฟัง นำเอาสาระสะปะร้อยอันปันเรื่อง มาเล่าโอ้สู่กั๋นฟัง ถ้าช่วงนี้คุณต้อง work from home หูฟังบลูทูธเบสโปรสามารถช่วยคุณตัดเสียงได้แบบนี้ หรือแบบนี้ หูฟังยี่ห้อเบสโปร หูฟังบลูทูธ สะปะสาระ เป๋นเวลา 2 ชั่วโมง ตั้งแต่เวลานี้ไปเถิงบ่าย 3 โมง ปี้น้องต้านผู้ฟัง ก็ติดต๋ามฮับฟังรายก๋านได้ทุกวันอาทิตย์ ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง แล้วก็ทุกวันเสาร์ตั้งแต่ 4 โมงเถิง 6 โมงแมลง แล้วก็ทุกวันศุกร์ วันศุกร์นี่ เนื่องจากว่าตึงวันเนี่ย ปี้น้องต้านผู้ฟังต้องกิ๋นยาไง แล้วก็รายก๋านมันเปิ้นมีเวลาว่างอยู่ตั้งแต่ 4 ทุ่มไปจ๋นเถิง 5 ทุ่ม พอเฮากิ๋นยาแล้วมันอยู่รอบ่ได้ ปี้น้องต้านผู้ฟัง มันตึงจะหลับติ๊ก ห้ามมันตึงบ่ได้ เฮาลองฝืน สมองบ่สู้มันละ สมองบ่สู้ ก็เลยบางเตื้อบางทีก็บ่ได้มาปบปะปี้น้องต้านผู้ฟัง เป๋นส่วนใหญ่อะ เมื่อวันศุกร์ตี้ผ่านมาก็บ่ได้ปบปะ ก็บ่แน่ใจ๋ว่าศุกร์หน้านี่จะปบปะกั๋นได้ก่อ อันนี้เป๋นเรื่องตี้เอามาอู้มาเล่าหื้อฟัง บางผู้บางต้านไหลหา สถานีใดก็บ่ปะ มันไปไหนเหียลูก เดือดร้อน แล้วก็ปี้น้องต้านผู้ฟัง ต้านก็สามารถสนทนาปัญหาสะปะ แล้วก็สามารถนำเอาประสบก๋ารณ์ บ่ว่าจะเป๋นตางโลกตางธรรม มาอู้ออกอากาศได้ ต้านจะโทรมา หรือว่าล่อมา แล้วหื้อป้อหลวงโทรไป ก็ออกอากาศได้ เป๋นประสบก๋ารณ์ ในช่วงตี้เฮาไปไหนกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง ต้องอยู่บ้านเพื่อชาติ ต้องฮักษาตั๋วเก่าเพื่อสุขภาพของตั๋วเอง และก็คนในครอบครัว ในภาวะโควิด โควิดตี้มันมาเนี่ย ระบาดไปทั่วเนี่ย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย ข่าวมันวุย ข่าวมันวุย บางผู้บางต้านนี่ โทรทัศน์เปิ้นยังบ่ตันได้อู้เตื้อ วิทยุยังบ่ตันได้ประชาสัมพันธ์เตื้อ สถานีวิทยุแห่งประเทศไทยยังบ่ได้บอกเตื้อ ฮู้เลยอะ ฮู้ตางเฟซตางไลน์ มันมีก๋านสื่อสารตี้รวดเร็วนะ ตางเหนือตางใต้ตี้ไหนก็แล้วแต่ แป๊บเดียวดังไปทั่ว ไปตึงโลกเลยนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นช่วงตี้เฮากักตั๋วเนี่ย เฮาก็จะต้องระมัดระวังฮักษาสุขภาพตั๋วเก่าหื้อเข้มแข็ง พยายามหลีกเลี่ยงอันไหนตี้มันใจ๊แฮงใจ๊ก๋ำลัง โดยเฉพาะเฮาสูงอายุเนี่ย หื้อหยุดหื้อยั้ง จะไปเขตั๋วเก่า จะไปเขตั๋วเก่า ต้องฮักษาสุขภาพไว้ หื้อมันสมบูรณ์แข็งแรง ปัญหามันก็จะบ่ได้เกิด โรคห่าหรือโรคไวรัสโควิดนี่ มันกั๋วความฮ้อน กั๋วคนตี้มีสุขภาพดีแข็งแรง กั๋วคนตี้เปิ้นฮู้กำอะ อู้ง่าย เปิ้นว่าจะไปเยียะเน่อ มันก็บ่เยียะแหละ จะไปไปเน่อ มันก็บ่ไปแล้ว อันคนตี้มันลึกมันลื่นเนี่ย เปิ้นว่าจะไปไปเน่อ มันไปอยู่ เปิ้นว่าจะไปเยียะเน่อ มันเยียะอยู่ อันนั้นมันจั่งไปเจอ และข่าวล่าสุดเนี่ย ปี้น้องต้านผู้ฟัง มันมีเพิ่มขึ้นหลายจังหวัดตี้มีคนเป๋นโควิดเนี่ยเพิ่มขึ้น ไวรัสโควิดเนี่ยมันบ่เว้นใผสักคนอะ ถ้ามันมีโอกาสมาเข้าหา โดยเฉพาะสายพันธุ์ใหม่ตี้เปิ้นฮ้องว่าสายพันธุ์อินเดีย อินเดียเนี่ย ก็มาเปิดผ่อในไลน์ เปิดผ่อในข่าวย้อนหลัง เพราะว่าป้อหลวงมันมีทีวี มันมีคอมพิวเตอร์ เปิดผ่อ ว่าสายพันธุ์อินเดีย อินเดียเนี่ย มันอันตรายขนาดไหนเนาะ โอ้ เปิ้นต๋ายกั๋นเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง ขนาดว่าศพนี่เผาตึงเมื่อวันเมื่อคืน เผาตึงเมื่อวันเมื่อคืน ขนาดเผาตึงเมื่อวันเมื่อคืนนะ หื้อโอกาส เปิ้นฮ้องว่าฟรีสไตล์ ก็ยังมีศพแหมเป๋นจ๋ำนวนนัก ตี้ตกค้าง บ่สามารถตี้ทำก๋านฌาปนกิจได้ เอาจ้งลงน้ำพ่อง ลอยฟุ ลอยฝุ่นว่ะ อย่างป๋าถูกเบือเนาะ เฮาผ่อในข่าว ก็มีแต๊ เพราะนั้นก็น่าเป๋นห่วง ปี้น้องต้านผู้ฟัง น่าเป๋นห่วง โดยเฉพาะเฮากดไปแถมผ่อไปเรื่อยๆ มีแหมประเทศนึ่งตี้บอกว่า ยุงก็เป๋นไวรัสเนาะ อันนี้ซ้ำอันตรายเนาะ เพราะว่าตี้ไหนมันก็มียุงเหีย ตกกระเสี้ยง ก้าไข้เลือดออกก็ตึงว่านักแก่นั่นน่ะ ยุงซ้ำมาติดไวรัสนะ กั๋วมันพดมาตางบ้านเฮาขนาด ย้อนไปหลายปันปี๋ สมัยก่อนพุทธกาล ปี้น้องต้านผู้ฟัง โรคห่าเนี่ยมันเกิดขึ้นกับบ้านกับเมือง เมืองนึ่ง และแถมหลายๆ เมือง และมีอยู่เมืองเมืองนึ่ง พญาเจ้าเมือง โอ้ ต่อต้านอย่างใดก็ได้ หายาหยังมาฮักษาก็ได้ จาวบ้านจาวจองปากั๋นล้มต๋าย เหมือนกับโรคห่าไวรัสตี้มันเกิดขึ้นบ่าเดี่ยวเนี้ย สั่งหื้อเสนาอามาตย์ ข้าราชบริพาร หมู่โหรหลวง จาวบ้านจาวเมือง ผู้นำตังหลายมาร่วมประชุมในต๊องพระโรง พญาเจ้าเมืองประกาศว่า ถ้าใผผู้ใดสามารถไปโตยเซาะ หรือว่ายับเอาขึด ตี้มันมาระบาดในบ้านในเมืองเฮาขณะนี้ได้เนี่ย จะหื้อทรัพย์สินเงินทอง หื้อของตี้ต้องก๋านทุกชนิด ตี้มีอยู่ในท้องพระคลังเนี่ย จะแบ่งหื้อครึ่งนึ่งว่ะ หื้อปากั๋นไปสืบหาขึดตั๋วเนี่ย เหมือนกับโรคห่าไวรัสเนี่ย มันมีตี้ไหน มันอยู่ตี้ไหน ยับมันมาหื้อได้ เอามาหื้อเฮาผ่อ เสนาอามาตย์ เหล่าผู้นำตังหลายก็ปากั๋นแยกย้ายแบ่งหน้าตี้กั๋นแหละ ปี้น้องต้านผู้ฟัง โอ้ เตรียมอาวุธเต๋มลำเกวียนอะ ลำล้อ ไปสืบถามตังเหนือตังใต้ไปทั่วเมือง รวมไปเถิงเมืองต่างๆ ตี้อยู่ใก้เคียง ว่าใผปะใผหันตั๋วขึดพ่อง มันอยู่ตี้ไหน มันจั่งออกมาเวลาใด บ่าเดี่ยวเนี่ยพญาเจ้าเมืองเฮาเปิ้นสั่งเด็ดขาดเลย หื้อหมู่เฮาตังหลายเนี่ยแบ่งแยกย้ายกั๋น เซาะยับ เซาะจับกุม เอาตั๋วขึดหรือว่าโรคห่าเนี่ย หื้อได้ เพราะมันเป๋นอันตรายต่อคน คนในบ้านในเมืองปากั๋นล้มต๋ายไปจัดนัก เพราะโรคห่าโรคขึดตั๋วนี้ เซาะ บ่ว่าจะต๋ามบ้านต๋ามจองนะ แล้วก็รอบเมืองตี้มันใก้เคียง รวมไปเถิงในป่าหิมพานต์ ปี้น้องต้านผู้ฟัง ได้เวลา 3 วันก็ดี 7 วันก็ดี ก็ยังบ่สามารถตี้ปะตั๋วขึดได้ ในขณะนั้น เสนาอามาตย์ตังหลายปากั๋นถอดจิตถอดใจ๋ละ เอ๊ะ มันตึงท่าบ่ปะมาแต๊ตั๋วขึด หรือว่าตั๋วห่าเนี่ย แพ้ทางคนสวยไม่รู้จะแก้ยังไง แต่ภูมิแพ้ทางเดินหายใจ ต้องอาเลนิกชนิดเม็ด อาเลนิกชนิดเม็ด มีตัวยา เหมือนกับไวรัสโควิดเนี่ย เฮาฮู้ว่ามันเป๋นไวรัสโควิด เฮายังบ่เกยหันตั๋วมันเลย เฮายังบ่ฮู้เลยว่ามันมาจากตางไหนอย่างใด เสนาอามาตย์อ่อนใจ๋ละ เสบียงอาหารก็ใก้จะหมดละ เยียะอย่างใดดีก็ ปอดีไปปะอาสรมของพระฤๅษีองค์นึ่ง ก็ไปอู้พระฤๅษีฟัง ว่าบ่าเดี่ยวนี้โรคขึด หรือว่าโรคฮาเนี่ย มันมาระบาดในเมืองเฮา ไปเข่นฆ่าประชาชน คนตี้อยู่ในบ้านในเมืองล้มต๋ายกั๋นเพราะโรคกึ๊ดโรคฮาเนี่ย วันนี้เนี่ย พญาเจ้าเมืองได้หื้อข้าเจ้าตังหลายเนี่ย ปากั๋นออกลาดตระเวน ไปทั่วบ้านทั่วเมือง แถวเมืองใก้เคียง ทุกซอกทุกมุมในบ้านในเมืองของเฮาเนี่ย เพื่อไปยับจับกุมว่าตั๋วกึ๊ดตั๋วอุบาทว์หรือโรคฮาเนี่ย หื้อได้ ถ้าบ่อั้นจาวบ้านจาวเมืองก็ต้องเจ็บเป๋นแล้วก็ล้มต๋ายกั๋นเรื่อยๆ พระฤๅษีก็ว่า เอ๊ะ เฮาก็บ่หันโรคตั๋วกึ๊ดเนี่ย มันผ่านมาตังนี้นะ เฮาก็บ่ฮู้จัก เอ๊ะ จะเยียะอย่างใดดี หมู่เฮาตังหลายนี่ก็ปิ๊กบ้านปิ๊กเมืองบ่ได้ละ เพราะเฮายับโรคกึ๊ดนี่บ่ได้ ยับตั๋วกึ๊ดบ่ได้ ถ้าปิ๊กบ้านปิ๊กเมืองก็ต้องถูกตัดหัวเป๋นแน่ ข้าราชบริพาร พี่น้องต้านผู้ฟัง 20 กว่าชีวิต มาประชุมจุมนุมกั๋นตี้หน้าอาสรมพระฤๅษี พระฤๅษีก็มาพิจารณาว่า เอ๊ะ ถ้าเฮาบ่จ้วย หมู่ทหารเสนามาตย์ตังหลายเหล่านี้ก็จะต้องโดนลงทัณฑ์น่ะ จะต้องถูกฆ่าต๋ายหมด ก็น่าสังเวช แล้วเฮาจะไปเอาตั๋วกึ๊ดตี้ไหนมาหื้อเขาเนี่ย ก็มาพิจารณา แล้วก็บอกหื้อเสนาอามาตย์ผู้เป๋นหัวหน้าว่า พวกเจ้าเน่อ มาตี้อาสรมเฮานี่ บ่าเดี่ยวนี้หื้อแยกย้ายกั๋นไปพักผ่อน วันพูกจะเอาตั๋วกึ๊ดหื้อ แต่ว่าหื้อไปตัดเอาไม้ไผ่มานึ่งป้องนึ่งต้อน นี่เนาะ เหมือนกับน้ำ เปิ้นฮ้องว่าน้ำบอกอะ ตี้เปิ้นเอาตังน้ำไว้กิ๋นน่ะ หื้อไปตัดเอาต้อง ก้องไม้ไผ่เนี่ยมาต้อนนึ่ง หื้อละข้อมันไว้ พูกมาเจ๊าเฮามาปะกั๋นตี้นี่ พอเถิงรุ่งเจ๊า พระฤๅษีก็เอาหมากตี้ต้านพระฤๅษีอมอยู่ในปากนั่นน่ะ คายออกมา แล้วก็ใส่ในบอกไม้ สั่งทหารอามาตย์ตังหลายมาแจ้งหื้อฮู้ว่าตั๋วกึ๊ดอยู่ในบอกไม้นี้แล้ว บ่าเดี่ยวเนี้ย หื้อปิดหื้อดีเนาะ และฮักษาหื้อดี ระวังมันหนีเนาะ หมู่เสนาอามาตย์ตังหลายก็ปากั๋นตื่นเต้นดีใจ๋ พี่น้องต้านผู้ฟังว่ารอดต๋ายละ บ่าเดี่ยวนี้ตั๋วกึ๊ดอยู่ในบอกไม้ไผ่นี่แหละ ก็ปากั๋นเดินทางจากอาสรมของพระฤๅษีในป่าหิมพานต์ ปิ๊กมายังพระราชวังของตั๋วเก่า พี่น้องต้านผู้ฟัง เสร็จแล้วก็เข้าเฝ้าพญาเจ้าเมือง พญาเจ้าเมืองก็สั่งหื้อหมู่เสนาอามาตย์ตังหลายตี้ไปยับเอาตั๋วกึ๊ดมาเนี่ย เอาตั๋วกึ๊ดเนี่ยไว้ก๋างห้องท้องพระโรง จัดเวรยามเฝ้า พี่น้องต้านผู้ฟัง เวรยามเฝ้าอยู่หั้นน่ะ แล้วในวันต่อมาก็ได้ป่าวประกาศหื้อจาวบ้านจาวเมือง ได้ป่าวประกาศหื้อข้าราชบริพารตังหลายตึงเมืองมาประชุมจุมนุมกั๋นตี้ท้องพระโรง เปื้อจะได้มาผ่อมาหันตั๋วกึ๊ดตี้คนตังหลายออกไปยับมาได้น่ะ เมื่อคนตังหลายมาพร้อมกั๋นแล้ว พี่น้องต้านผู้ฟัง ก็ได้กำชับสั่งหื้อเสนาอามาตย์ทหารตังหลายตั้งแนวแหละ เปื้อจะต่อสู้กับตั๋วกึ๊ดเนี่ย ตั้งแนวรอบตี้นึ่ง รอบตี้สอง รอบตี้สาม ล้อมไว้ ล้อมไว้ กั๋วตั๋วกึ๊ดเนี่ยมันสดหนี ว่าอั้นเต๊อะ จากนั้นก็หื้ออำมาตย์ผู้ตี้อาวุโสกว่าเปิ้นน่ะ ไปขายมัด บอกไม้ไผ่อันนั้น มาตั้งอยู่ตี้หน้า เบื้องหน้าของพญาเจ้าเมือง ขณะตี้จะเปิดทหารตังหลายนี่ปากั๋นเตรียมเต็มตี้ละ ลั่นกลอนใส่ประตู๋หมดอยู่ในท้องพระโรง จาวบ้านจาวเมืองใผมีเจียบ มีจอบ มีมีด มีไม้ มีค้อนก็เอามา เตรียมจะสู้กับตั๋วคึดนี่ละ จากนั้นก็มีก๋านเปิดภาชนะตี้คุมปากบอกไม้ไผ่ออกทีละชิ้น ทีละชิ้น ปี้น้องต้านผู้ฟัง เมื่อเปิดหมดก็ปากั๋นส่องผ่อ พญาเจ้าเมืองส่องผ่อเป๋นคนแรก โอ้ ตั๋วคึดเป๋นอย่างอี้โล คนใดสงสัยก็มาส่องผ่อ ว่า โอ้ ตั๋วคึดมันเป๋นอย่างอี้โล ตั๋วคึด แต๊ๆ ก็คือขี้หมากของพระฤๅษีน่ะ เอาจ่อมลงไว้ในหั้น ก็แจ้งป่าวประกาศหื้อจาวบ้านจาวเมืองว่า บ่าเดี่ยวเนี้ยตั๋วคึดเนี่ยเฮายับได้แล้วเน่อ ก็สร้างขวัญก๋ำลังใจ๋หื้อทหาร หื้อเสนาอามาตย์ หื้อข้าราชบริพาร และก็จาวบ้านจาวเมืองว่า บ่าเดี่ยวเปิ้นยับคึดได้แล้ว บ่ต้องกั๋วหยัง ทุกอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ก๋ำลังใจ๋ อยู่ตี้ก๋ำลังใจ๋และสุขภาพของคนเฮานะ ถ้าก๋ำลังใจ๋เฮาดี กิ๋นข้าวลำนอนหลับ สุขภาพเฮาแข็งแรงสมบูรณ์ บ่เครียดเนาะ ภัยตังหลายเนี่ยมันจะพ่ายไปเอง อุปัทวะกังวลอันตราย สัพพะภัย สัพพะเคราะห์ สัพพะเสนียดจัญไร สัพพะอุบาทว์ อะหยังตังหลายเหล่าเนี้ยมันจะพ่าย มันจะหนี ในตี้สุดไม่ต้องก๋านคนเฮา จะไปตื่นเต้น จะไปตื่นตระหนก จะทำหื้อสุขภาพร่างกายของตนอ่อนแอ กิ๋นข้าวติ๊กๆ ข้าวเป๋นยาปากนึ่ง ชอบอันใดใค่อยากอะหยังก็หื้อเซาะมากิ๋น ปี้น้องต้านผู้ฟัง จะไปหวง จะไปจิไว้ ใค่หันหยังก็หื้อผ่อ นั่งอยู่ตี้เดียวมันตึงหันทั่วโลกอะ เปิ้นออกโทรทัศน์วันค่ำวันค่ำ จะไปเมาฟังกั๋นนิยาย จะไปเมาผ่อก้าละคร หื้อผ่อข่าวหั้น ทุกต้นชั่วโมง ทุกสถานีวิทยุ ทุกสถานีโทรทัศน์ก็จะมีก๋านประชาสัมพันธ์ข่าว อันเนี้ยเป๋นสิ่งตี้เฮาตังหลายจะต้องติดต๋าม ปี้น้องต้านผู้ฟัง ก็มาอู้เรื่องตั๋วคึดหื้อฟังละ เหมือนโรคฮาไวรัสเนี่ย ถ้าเป๋นสมัย 2-3 ปันปี๋ก่อนนี่ พญาเจ้าเมืองจะต้องสั่งหื้อทหาร หื้อบริวารไปเซาะยับตั๋วไวรัสโควิดเนี่ยเนาะ ในสมัยก่อนพุทธกาล บ่ว่าอะหยังจะเกิด ปี้น้องต้านผู้ฟัง เฮาในฐานะตี้เป๋นจาวพุทธ เฮาเป๋นพุทธบริษัท เฮามีพระรัตนตรัย ตางภายนอกก็มีพระสยามเทวาธิราชตี้คอยปกป้องฮักษา มีพระแก้วเจ้าตังสามประก๋านเป๋นร่มโพธิ์ร่มไทร มีครูบาอาจ๋ารย์เถระ ป้อน้อยป้อหนานต้านผู้ฮู้ เฮามีภูมิปัญญา ทุกคนมีสติและก็ปัญญา เพราะฉะนั้นเฮาจะต้องคิดค้นหาเอามาใจ๊ละ สติปัญญา ภูมิปัญญาตี้เฮามีอยู่เนี่ย เพื่อคลายความกังวลนะ คลายความกังวล จักกึ๊ดอะหยังหื้อใจ๊ปัญญาแหลม แซมปัญญาเหลี่ยม จักทำอะหยังหื้อระวังแยงไซ้ อย่านับได้ทำเอา อันนี้เป๋นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ เป๋นคติเตือนใจ๋ ไผ ใผจะฟังบ่ฟัง ก็แล้วแต่ เปิ้นกล่าวไว้ ว่าคนเฮาเนี่ย เวลาเฮาจะทำอะหยัง จะเยียะอะหยังเนี่ย หื้อกึ๊ดก่อนแล้วก็ทำ บ่ใจ้ว่าทำแล้วมากึ๊ดเนี่ย อันนี้ก็เข้าท่านะ ปี้น้องต้านผู้ฟัง ต๋ามตี้มาฟังมาอ่านผ่อเนี่ย ก็เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟังในวันนี้ มีคนขอเพลง โอ้ ป้อหลวงบ่จ้างเปิดเนาะ ปี้น้องต้านผู้ฟัง เพลงนี่นะ ก็อุปนิสัย หรือว่าเวลาเนี่ย ก็บ่ล้ำมีว่าง ตึงบ่ได้เปิดฟังเพลงสักเตื้อ บ่ล้ำได้ฟัง ปี้น้องต้านผู้ฟัง ก็เลยมีความถนัดตางด้านเพลง เพลงอะหยังเป๋นเพลงอะหยังเนี่ย ทีนี้เฮาจะไปดึงเอาจากในเว็บในอะหยังเนี่ย ก็บ่กล้า กั๋วมันไปโดนลิขสิทธิ์เปิ้น เพราะอะหยังอะหยังมันมีลิขสิทธิ์หมด ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้นะ เยียะไปเลย ทำไปเลยบ่ได้นะ เป๋นคดีอาญา เป๋นคดีอาญา ทำหื้อเสี้ยงเงินเสี้ยงทอง ถ้าถูกกลั่นแกล้ง ถูกจับ ถูกย่ำมาเอี้ย แต่ว่ามันมีซอประวัติของครูบาเจ้าขาวปี๋ อภิชัยขาวปี๋ ป้อหลวงฟังสองรอบ โอ้ ตื้นตันใจ๋หมด ปี้น้องต้านผู้ฟัง กว่าจะได้เป๋นครูบาเจ้าอภิชัยขาวปี๋เนี่ย บ่ใจ้ธรรมดาเนาะ ปี้น้องต้านผู้ฟัง ต้องถูกทรมาน ถูกจับ ถูกยับ ถูกคุย สะปะ นานาปัญหาเกิดขึ้นรอบด้าน กว่าจะมีปารมีแก่กล้าเนี่ย ปี้น้องต้านผู้ฟัง โดนยับไปบ่ฮู้กี่เตื้อ นุ่งผ้าเหลืองเตื้อสองเตื้อสามเตื้อ ก็ต้องสละสมณเพศผ้าเหลือง ออกไปนุ่งผ้าขาวจ๋นต๋าย ตี้เฮาได้ไปไหว้ไปสาสรีระรูปของครูบาเจ้าขาวปี๋ น่าจะผานามกั๋นตี้ไหนนะ ถ้าจ๋ำบ่ผิด เป๋นว่าประวัติเปิ้นนี่ โอ้ ฟังแล้วกัดอก กับครูบาเจ้าปฐมสังฆะองค์แรกของล้านนาเฮา ก็คือครูบาวัดฝายหินเนี่ย แต่วันนี้บ่ได้เอาเทปของเปิ้นมา ก็ได้เตรียมเอาเทปของครูบาเจ้าขาวปี๋ มาเปิดหื้อฟังต๋ามกำขอ สักกำก่อนเนาะ สักกำก่อน เพราะวันนี้เฮาปะกั๋น 2 ชั่วโมงก่อนเนาะ ก่อนตี้จะไปอู้เถิงสะปะเรื่องนั้น ปี้น้องต้านผู้ฟัง ก็จะมาอู้เถิงกำบ่าเก่า กำบ่าเก่า กำกำนี้ ซึ่งมันเป๋นกุศโลบาย ตี้เป๋นคติเตื๋อนใจ๋ตวย กั๋วล้ำจั้งต๋าย อายล้ำจั้งเต้า มีความหมายว่ากั๋วนักเกินไปเนี่ย อาจจะทำหื้อต๋ายได้ง่ายนะ เพราะฉะนั้นในเมื่อทุกคนน่ะมีภูมิปัญญา ต้องใจ๊สติอะ ปี้น้องต้านผู้ฟัง ฮักษาสตินั้นไว้กับตั๋วกับต๋น ทำจิตใจ๋หื้อมั่นคงบ่หวั่นไหว คนเฮาถ้าเฮาวิตกนัก เฮากั๋วนัก มันทำหื้อจิตใจ๋เฮาอ่อนแอ และสุขภาพก็ต๋ามมาตวย เมื่อเฮามีสติปัญญาควบคุมจิตใจ๋ของตั๋วเก่าหื้อหนักแน่น บ่หวั่น บ่กั๋วต่อสิ่งใดๆ เนี่ย มันทำหื้อสุขภาพเฮาแข็งแรง อายนักล้ำไปก็จะทำหื้อสะดุดล้มได้ อู้ง่ายๆ ก็คือเต้านะ เพราะฉะนั้นเฮาก็ต้องควบคุมตั๋วเก่าทุกอิริยาบถ รวมไปเถิงสติปัญญาจะต้องอยู่กับตั๋วอยู่ตลอด โดยเฉพาะภาวะอย่างตึงวันเนี่ย ภาวะตี้อยู่บ้านใผบ้านมันเนาะเนี่ย จะไปตางเหนือก็กั๋ว ไปตางใต้ก็กั๋ว ไปตางใดก็กั๋ว ปี้น้องต้านผู้ฟัง ยิ่งข่าวตึงวันเนี่ย บางทีก็ข่าวแต๊ บางทีก็ข่าวบ่แต๊ อย่างข่าวในเฟซในไลน์เนี่ย เปิ้นเอาคนทีหลังน่ะ เปิ้นเอาควายตั๋วเมื่อลูน สมมุติว่าคนนั้นไลน์ ไลฟ์ส่งไปหมู่กี่คนกี่เจ้าละ มาเฮานี่เป๋นคนตี้เต้าใดบ่ฮู้ ลองเฮาส่งต่อไปก่ะ เฮาเป๋นคนสุดท้ายอะ เฮาจะโดน ถ้าเปิ้นยับได้อะ ก่อนเปิ้น เพราะฉะนั้นก็หื้อระมัดระวัง และอย่างหลายๆ อย่าง ปี้น้องต้านผู้ฟัง มันเป๋นเรื่องตี้แปลกพิลึกในยุคปัจจุบันนี่ อย่างหลายผู้หลายต้านทำหนังสือออกมาวางจำหน่าย แล้วก็เขียนว่าสงวนลิขสิทธิ์ ก็ตั๋วแป๋งมาขายแล้วไปสงวนลิขสิทธิ์ มันบ่ใจ้ มันเป๋นเรื่องตี้แปลก กำมาก็ยังเก็บไว้ในตู้อย่าง ปามาขายหื้อเปิ้นอย่าง กำเก่าทำกำนึ่ง แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ได้สำคัญตี้อายุ มันบ่ได้สำคัญตี้อายุ แก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดมาเมิน บ่ได้สำคัญตี้อายุ เพราะอายุเป๋นเพียงตั๋วเลข อายุเป๋นเพียงตั๋วเลข โอ้ เมื่อเมินมานี้มีโอกาสได้ไปฮ้องขวัญแต่งงาน คนคนนึ่ง เฮาก็เดาว่าละอ่อน อันฝ่ายแม่ญิงหาเป๋นละอ่อนอะ อายุ 30 ป๋าย ฝ่ายป้อจาย 85 ปี้น้องต้านผู้ฟัง เนี่ย อายุเป๋นเพียงตั๋วเลข แล้วก็มาหันในข่าว หันในไลน์ในเฟซเนี่ย เมื่อบ่กี่วันตี้ผ่านมาเนี่ย ป้อจายอายุ 75 ปี๋ แต่งงานกับละอ่อนอายุ 30 ป๋าย แล้วมีลูกแหมสองคน แข็งแรงอยู่นะ คนเฒ่าป้อจายอายุ 75 ปี๋ 76 ย่าง โอ้ หน้าแดงเป๋นลึ่ง กล้ามเป๋นมัดๆ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นอายุเป๋นเพียงตั๋วเลข เกิดตะวาเมินต๋ายตะเจ๊า จะไปฟั่งแก่เฒ่ากั๋นเลย เป๋นละอ่อนมันม่วน เป๋นละอ่อนมันม่วน ปี้น้องต้านผู้ฟัง เป๋นดีใค่ย้อนไปแถมสัก 50-60 ปี๋ตี้ผ่านมาเนาะ จะม่วนขนาดไหน กำเก่าทำกำนึ่ง กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ ไข้หื้อปอนอน กิ๋นก็คือรับประทานน่ะ ปี้น้องต้านผู้ฟัง กิ๋นหื้อปอคาบปอมื้อ หรือว่ากิ๋นหื้ออิ่มเป๋นคาบเป๋นคาบ บ่ใจ้กิ๋นเรื่อยๆ กิ๋นเรื่อยๆ นี่คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยนี่เปิ้นจะว่า โอ้ มีดน้อยเฆี่ยนต้นต๋าล อี้เนาะ กิ๋นซ้ำกิ๋นเสี้ยง ค่ำพริกค่ำเกือ คือกิ๋นเป๋นคาบ โอ้ สมัยก่อนนะ ปี้น้องต้านผู้ฟัง ยิ่งเฮาเป๋นพระน้อย เป๋นขะโยมนี่นะ ถ้าเถิงเวลากิ๋นข้าว เฮาบ่อยู่บ่ได้กิ๋นอะ กิ๋นแล้วเปิ้นล้างถ้วยคว่ำหมด เพราะฉะนั้นเฮาต้องฮู้จักเวลา ฮู้จักคาบข้าว ว่าเวลานั้นเป๋นเวลากิ๋นข้าวเน่อ เปิ้นกิ๋นแล้วเฮาก็ต้องไปกิ๋นละ อันนี้กามาเล่ามาอู้สู่กั๋นฟัง และคนแต่ก่อนกับคนบ่าเดี่ยวนี้มันต่างกั๋น ปี้น้องต้านผู้ฟัง อย่างเฮาอยู่วัดเนี่ย เป๋นขะโยมเนี่ย ป้อหลวงนี่ใหญ่น้อยกับวัด เป๋นขะโยม เปิ้นจะหื้ออ่านหื้อท่องหนังสือ เวลาว่างมันนัก แต่ก่อนเฮาบ่ได้เฮียนตังโลก เอาธรรมหื้อคนโผก ไปอ่านคนจ๊อกคนเต้คนตางอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอยู่กุฏิเปิ้นฟังเนี่ย ว่าก้อยก็บ่ได้ ว่าบ่ถูกก็โดนด่าเนาะ อันนี้เฮายังบ่กั๋วนะ ปุ้น ต๋อนเฮาได้มีโอกาสขึ้นไปนั่งบนธรรมาสน์เตสน์ธรรมหื้อปี้น้องศรัทธาคนเฒ่าคนแก่ อุบาสกอุบาสิกาตี้ไปทำบุญในวันพระวันศีลตลอดก๋านพรรษาฟังเนี่ย ธรรมาสน์ ธรรมาสน์เนี่ย ปี้น้องต้านผู้ฟัง ธรรมาสน์ ธรรมาสน์เนี่ยมันเป๋นของสูง ก่อนตี้เฮาจะขึ้นเฮาก็ต้องกราบธรรมาสน์ เสร็จเรียบร้อย กราบพระเจ้าแล้วกราบธรรมาสน์ เสร็จเรียบร้อยก็ขึ้นนั่งบนธรรมาสน์ ถ้าใผบ่เกยขึ้นนี่สั่นเนาะ โอ้ เหื่อมือออก มือออกอะ ใผบ่เกยขึ้นธรรมาสน์ เตสน์บ่ถูก ระวังไว้เต๊อะ ลงมาก็เดี๋ยวโดนละ โดนตึงด่า โดนตึงกราบธรรม บุบหัวเนาะ สมัยนั้นน่ะ น่าลองมาสังเกตผ่อป้อน้อยป้อหนานสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง เปิ้นจะฮู้ เปิ้นจะฮู้ เพราะหยัง เปิ้นปฏิบัติแต๊ เปิ้นเฮียนแต๊ ปี้น้องต้านผู้ฟัง ปฏิบัติแต๊ เฮียนแต๊ ธรรมบางพวกนี่จ๋ำได้หมดอะ น้อยหนานสมัยก่อนนะ บ่ใจ้หนานขี้ไก่น้อยขี้ไก่เน่อ ถามได้หมดอะ ป้อน้อยป้อหนาน อันนั้นเป๋นใด อันนี้เป๋นใด เปิ้นอธิบายหื้อเป๋นอย่าง เป๋นอย่าง เพราะในยุคนั้นสมัยนั้น เปิ้นฝึกฝนกั๋นแต๊ และเปิ้นเฮียนอันใดอันนั้น ในยุคปัจจุบันนี่ส่วนมากเป๋นภาคศึกษา ปี้น้องต้านผู้ฟัง เป๋นภาคศึกษา อันนั้นก็ดีเฮียน อันนี้ก็ดีเฮียน วันวันนึ่งเฮียนเป๋นสองสามอย่างปุ้น แล้วถ้าวันธรรมดานี่ ถ้าไปหาวัดอำตึงปะ มีโฮงเฮียนปุ้นหมด เพราะเขาจ๋ำเป๋นได้เฮียน มันเป๋นอนาคตของคนในยุคปัจจุบัน ซึ่งจะต้องทำ สมัยก่อนนี่บ่ได้ไปไหน เฮียนกับนักธรรม วันโกนก็หยุด วันพระก็หยุด โอกาสเวลาตี้ศึกษาพระธรรม ศึกษาตำรับตำราอันนั้นอันนี้ ซึ่งมันคู่กั๋นตึงพระพุทธศาสนา ปี้น้องต้านผู้ฟัง บางผู้บางต้าน พิถีพิถันขนาด อันนั้นจะไปเยียะ อันนี้จะไปเยียะ มันบ่ใจ้หลักของพระพุทธศาสนา ถ้าฮู้ต๋ามหลักมันตึงใจ้อะ แต่ในประวัติต๋ำนานนี่บางอย่างเปิ้นก็อนุโลมโลก ปี้น้องต้านผู้ฟัง เพราะก่อนตี้จะมาเป๋นพระพุทธศาสนา ก่อนตี้จะมีพุทธเจ้า ตี้เฮาไหว้สารูปเปิ้นตึงวันตึงวันเนี่ย มันเป๋นพราหมณ์โลก ปี้น้องต้านผู้ฟัง หลายๆ คนเปิ้นเป๋นพราหมณ์โลก ก็มีพระอรหันต์รูปนึ่ง ก่อนตี้เปิ้นจะได้สำเร็จเป๋นอรหันต์น่ะ มันด่าเมียมันไปอะ ทำไมถึงด่าเมียมัน เพราะว่าแจ้งเจ๊ามาแตนตี้จะหาข้าวป๋าอาหารหื้อสามีกิ๋น ในสมัยยุคก่อนยุคหลายปันปี๋มาน่ะ ก่อนตี้เริ่มมีพุทธกาลเนี่ย แม่ญิงจะต้องทำมาหากิ๋นโลก เลี้ยงป้อจาย ก็เหมือนประเทศ อะหยังประเทศนึ่งเนี่ย ป้อหลวงเกยไปมานะ ไปมาหลายปี๋ละ ป้อจายบ้านเปิ้นนี่นั่งอยู่บ่ดายก็งกก็งักนะ ปี้น้องต้านผู้ฟัง กิ๋นกาแฟกั๋น กิ๋นกาแฟน้ำชากั๋น สุมกั๋นเป๋นวง เป๋นวงอะ แต่เปิ้นบ่เล่นก๋านพนัน บ่เล่นหยังสักอย่าง นั่งอู้กั๋นเป๋นตี้เป๋นตี้ แทบจะฮ้องได้ว่าสภากาแฟน่ะ แต่แม่ญิงนี่ตึงบ่ได้อยู่บ้าน แจ้งมาต้องไปแล้ว ไปทำมาหากิ๋น มาเลี้ยงครอบครัวว่ะ เออ ดีแต๊ ดีว่าประเทศนั้นน่ะ ไปผ่อเต๊อะแม่ญิงบ้านเปิ้นเนาะ จะมาหันตุ้ยปี๋ดีงาม เหมือนอย่างตางบ้านเฮานี่เมียผอม ก้นแต๊บเหีย เพราะเขาต้องไปเยียะก๋านทำงาน มาเลี้ยงครอบครัว ในสมัยก่อนจะเกิดพุทธกาลอย่างนั้นน่ะ นางผู้นี้แจ้งเจ๊ามาก็หุงข้าวป๋าอาหาร แตนตี้จะเอาหื้อผัวกิ๋นก่อน กับนำเอาข้าวป๋าอาหารตี้ตั๋วทำของแต่ละวันแต่ละเจ๊านั้น ไปใส่บาตรองค์พระสัมมาสัมพุทธเจ้าในวัดเชตวัน ผู้เป๋นสามี ปี้น้องต้านผู้ฟัง ในยุคนั้นแม้แต่นางผู้นี้ก่อนมาก็เป๋นพราหมณ์นั่นแหละ แต่ว่ามีความเคารพเลื่อมใสในพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ จ๋นผู้เป๋นสามีนี่กิ้วโขด โอ้ โขดมีตี้ไหนขนมาโขดหมด ด่าเมียมาตึงวันอะ ด่าอย่างใดนางก็บ่ฟัง ก็ทำอยู่อย่างเก่าหั้นน่ะ ต้องกลับจากไปถวายข้าวป๋าอาหาร ทำบุญตักบาตรกับองค์พระสัมมาสัมพุทธเจ้าแล้วก่อน เถิงมาจัดแจงข้าวป๋าอาหารหื้อผู้เป๋นสามี จ๋นอยู่มาวันนึ่งผู้เป๋นสามีนี่โขด ปี้น้องต้านผู้ฟัง มันเป๋นจาใดปะล้ำปะเหลือ พระพุทธเจ้านี่มันวิเศษขนาดไหน มึงไปตึงวันตึงวันนี่ เยียะกิ๋นลำๆ ไปตึงวันตึงวันนี่ โขด ปี้น้องต้านผู้ฟัง เมียก็ยกข้าวป๋าอาหารมาหื้อ ตี๋นดีดขว้าง เตะขว้าง แตนตี้มึงจะเอาหื้อกูกิ๋นก่อน มึงกลับเอาไปหื้อพระพุทธเจ้า มันแน่มอกไหน มอกใด ดีอย่างใด โมโห ปี้น้องต้านผู้ฟัง เปียผ้าตองมัดแอว เตียวมั่งยั่ง มั่งยั่ง มั่งยั่ง เข้าไปวัดป่าเชตวัน เสร็จแล้วก็เข้าไปในวิหาร พระพุทธเจ้าหัน แล้วก็ตรัสรู้ได้โดยพระองค์ว่า ป้อจายคนเนี้ยไม่ต้องมาหาเรื่อง มันโขดตี้เมียมาถวายข้าวแก่ต๋นตั๋วแห่งพระองค์ และก็พระอรหันต์ พระสงฆ์ตังหลาย ก็เลยจี๊ว่า โอ้ เจริญพรโยม นี่เนาะ ขอหื้อหยุดตรงนั้น ด้วยความโขดเขาก็ด่าพุทธเจ้า ปี้น้องต้านผู้ฟัง พระพุทธเจ้าตรัสว่าหื้อโยมนั่นระงับความโมโห ตั้งสติหื้อมั่น ใจ๊ปัญญาของตั๋วเก่า ปัญญาคือจิตสำนึกอะ หื้อนึกว่าสิ่งไหนถูก สิ่งไหนบ่ถูก สิ่งไหนดี สิ่งไหนบ่ดี จากนั้นพระพุทธเจ้าก็ได้แสดงพระธรรมเตสนาหื้อพราหมณ์ผู้นั้นฟังนะ พอฟังแล้วเกิดความเลื่อมใสศรัทธา ปี้น้องต้านผู้ฟัง เอาละ กำนี้ขอบวช เป๋นลูกศิษย์ขององค์พระสัมมาสัมพุทธเจ้า ในวัดเชตวันแห่งนั้น ตั้งแต่วันนั้นมาก็บ่ด่าเมีย ตึงบ่ด่าเมียมันละ เพราะมันเลื่อมใสยิ่งกว่าเมียก่อน เถิงขั้นสละตั๋วเข้าไปบวช เนี่ย เอาอู้เถิงคนเฮาน่ะ มันต้องมีสติปัญญา ปี้น้องต้านผู้ฟัง ฟังในสิ่งที่ควรฟัง เจื้อในสิ่งที่ควรเจื้อ เวลาเฮาจะเจื้อหยังใผเนี่ย เฮาก็ต้องใจ๊สติปัญญาของเฮาตวยนะ เหมือนกับตี้ป้อหลวงอู้มาเมื่ออาทิตย์ก่อน ได้ฟังก๋านเล่าก๋านอู้จากต้านผู้นึ่งตี้เปิ้นมีขนาดอะ ร่ำรวยเถิงขั้นเป๋นเศรษฐีอะ เปิ้นได้ถวายเงินเปื้อทะนุบำรุงพระพุทธศาสนา สืบทอดเจตนาขององค์พระสัมมาสัมพุทธเจ้า หื้อครูบารูปนึ่งอะ เซิ่งอายุก็หนุ่มน้อยอยู่ แล้วก็มีคนไปบอกว่าเปิ้นสำเร็จเป๋นอรหันต์ละอะ เออ เป๋นเงินเป๋นจ๋ำนวนนัก ปี้น้องต้านผู้ฟัง ใค่ได้หยังเปิ้นก็โต้ทูลนำถวาย ด้วยความเจื้อความศรัทธา แล้วในตี้สุดก็มีปัญหาเกิดขึ้นนะ ก็มีกระแสข่าวว่าหลอกลวงอันนั้นอันนี้ เปิ้นก็บ่ได้โต้ษใผ ว่าก๋านตี้เปิ้นหื้อตานไปนั้น เพราะเปิ้นมีความเลื่อมใสศรัทธา แต่มาเสียใจ๋หื้อตั๋วเก่า ว่าตั๋วเองบ่ได้ใจ๊ปัญญา สติปัญญาตั๋วมีบ่ใจ๊ เปิ้นบ่โต้ษใผ ปี้น้องต้านผู้ฟัง โต้ษตั๋วเก่า เพราะฉะนั้นก่อนตี้เฮาจะทำ เฮาจะเยียะหยังต้องกึ๊ดนะ เฮาต้องกึ๊ดก่อนแล้วค่อยทำ กึ๊ดก่อนแล้วค่อยเจื้อ กึ๊ดเหียก่อนแล้วค่อยปฏิบัติ กึ๊ดเหียก่อนแล้วค่อยอู้ หื้อกึ๊ดก่อนทำ ต้องมีสติปัญญานะ เพราะฉะนั้นปี้น้องต้านผู้ฟัง สิ่งตี้ว่าเนี่ย สิ่งตี้อู้เนี่ย มันเป๋นสิ่งตี้ทุกคนน่ะพึงระวัง พึงสำนึก เพราะในยุคปัจจุบันเนี่ย มันเป๋นยุคโลกาภิวัตน์ตี้สังคมเจริญก้าวหน้าไปไก๋ คนอย่างเฮานี่ตวยบ่ตัน แม้แต่คนตี้อู้นี่อย่างป้อหลวงเนี่ย ก็ยังตวยมันบ่ตันเลย ปี้น้องต้านผู้ฟัง สมัยเมื่อครูบาอาจ๋ารย์เปิ้นยังมีชีวิตอยู่น่ะ เฮามักจะไปปรับทุกข์ไปอู้เปิ้นฟัง เปิ้นบอกว่า คือเฮาบ่ตันคน เฮาบ่ตันโลก บ่ใจ้ว่าเฮาบ่มีสติปัญญา แต่ว่าเฮาบ่ใจ้คนวอกไง ปี้น้องต้านผู้ฟัง ก็มาสรุปว่าต้องไปเฮียนวอกกำนัก เถิงจะตันเปิ้น เพราะภัยสังคมมันมีหลากหลายรูปแบบ ภัยสังคมมันมีนักหนาปาป้าน ปี้น้องต้านผู้ฟัง มีหลายรูปแบบ มันเกิดขึ้นในสังคมเฮาตึงวันเนี่ย บางทีบางผู้บางต้านเปิ้นเป๋นคนตี้จิตใจ๋งาม มีธรรมะอยู่ในใจ๋ เป๋นคนตี้มีจิตใจ๋โอบอ้อมอารี เอื้อเฟื้อ หื้อก๋านอนุเคราะห์จ้วยเหลือผู้ตี้ตกทุกข์ได้ยาก ยินดีเมื่อหันคนอื่นเปิ้นได้ดี ดีใจ๋เมื่อหันเปิ้นได้อยู่ดีกิ๋นดี อยู่สุขก๋ายสุขใจ๋ แต่ว่าปี้น้องต้านผู้ฟัง ภัยสังคมอะมันนัก มันหลายรูปแบบเหลือเกิน เพราะฉะนั้นเฮาจะต้องตันเขานะ เฮาจะต้องตันคน จะต้องกึ๊ดหื้อดี จะไปเจื้อคนง่าย ครูบาอาจ๋ารย์ของป้อหลวงนี่ เมื่อเปิ้นยังคน เปิ้นจะบอกว่า โอ้ เจ้นใดมันบ่เหาะมาน่ะ บ่ต้องไปเจื้อ อันนี้ก็เอามาฝากปี้น้องต้านผู้ฟังว่า อะหยังหลายๆ อย่างเนี่ย ขณะตี้มันก็เตียวดินอย่างเฮาเนี่ย หากิ๋นอย่างเฮาเนี่ย บ่หื้อมันดีจะไปเจื้อคนง่าย ก๋านเจื้อคนง่ายนั้นมันบ่ดี ถ้าบ่เจื้อเลยก็บ่ดี ถ้าเจื้อนักล้ำไปก็บ่ดี เหมือนกับเฮาฮักเขาเนี่ย หัวใจ๋ตึงสี่ห้องมอบหื้อเปิ้นเหีย ปะตกปะเสี้ยงอะ ตึงสี่ห้อง บ่หยุดไว้สักห้องสองห้อง พอผิดหวังมาจะใด กิ๋นยาต๋ายพ่อง แขวนคอต๋าย โดดลงน้ำต๋ายพ่อง มีสะปะ อันนี้เป๋นสิ่งตี้นำมาฝากในรายก๋านวันนี้ กำเก่าแถมกำนึ่ง กันว่าจะมัด บ่ต้องมัดด้วยป๋อ กำปากกำคอมัดกั๋นก็ได้ อันเนี้ยปี้น้องต้านผู้ฟัง เปิ้นจะถือเอากำอู้ กำปากของคนเฮาเนี่ยนะ เปิ้นฮ้องจิวหาเนาะ ใผจะเจื้อบ่เจื้อนี่ก็อยู่ตี้ปากของเฮา จะดีบ่ดีก็อยู่ตี้ปากของเฮา ปี้น้องต้านผู้ฟัง ว่าจะก๊าขาย บ่ว่าจะทำธุรกิจ บ่ว่าจะหยังสักอย่างเลย มันจะประสบความสำเร็จ หรือว่าล้มเหลว หรือว่าบ่ประสบความสำเร็จ อยู่ตี้ปาก อยู่ตี้ปากของเฮา คนในยุคปัจจุบันเนี่ย มันเป๋นคนตี้มีความฮู้ เป๋นผู้ตี้มีความฉลาด เป๋นผู้ตี้มีวิสัยทัศน์ มีจิตใจ๋ตี้ฮู้หมด แม้แต่ดินฟ้าอากาศเขายังหยั่งได้อะ ปี้น้องต้านผู้ฟัง มันเข้าต๋ำนานหมดอะ ก็ลองฟังผ่อ เปิ้นว่าวันนี้ฝนจะตก ช่วงเจ๊าแดดมันจะออก จะฮ้อนหน้อย แลงๆ มาจะมีฝนปรอยๆ อะ มันก็ตกแต๊ เปิ้นฮ้องว่าหยั่งฮู้ดินฟ้าอากาศ มันจะต่างกับโบราณเนาะ โบราณถ้าเฮาใค่ฮู้ว่าดอยม่อนนี้มันสูงมอกใด ลองขึ้นไปผ่อ เฮาเถิงจะฮู้ เฮาใค่ฮู้ว่าน้ำแม่นี้มันลึกมอกใด ก็ลองลงไปผ่อ มันเถิงจะฮู้ แต่ในยุคปัจจุบันเนี่ย เปิ้นใจ๊หลักก๋าน ใจ๊วิชาก๋าน มันก็เลยฮู้ไปหมด กำอู้ของคนเฮาเนี่ยสำคัญ ปี้น้องต้านผู้ฟัง กันว่าจะมัด บ่ต้องมัดด้วยป๋อ กำปากกำคอมัดกั๋นก็ได้ อู้ไหนมีหั้นน่ะ ไปตี้ไหนเปิ้นก็ชอบ เปิ้นก็เอ็นดูสงสาร ปี้น้องต้านผู้ฟัง แต่คนเฮาเนี่ยต้องมามีสองแง่ คนแง่ตี้นึ่งเนี่ย โอ้ มันมีความมุมานะ ว่าอันใดเป๋นนั้น ว่าจะได้ก็ได้ ว่าจะทำก็ทำ ทำแง่นึ่งเนี่ย ตึงดีตึงบ่ดี อู้แล้วบ่เยียะ อู้ไหนมีหั้น ทำ 2-3 วันเนี่ย ปะเมื่อใดก็ทำ 2-3 วันเนี่ย กับวันพูกวันฮือเนี่ย วันฮือกั๋นเน่อ เออ วันพูกเฮาปะแถมมันก็ว่าวันฮือกั๋นเน่อ ไปปะแถมมันก็ว่าวันฮือกั๋นเน่อ กับฮาจะฮือ กับฮาจะฮือนี่ ก็เดี๋ยวฮาตี้ฮือนะ เนี่ย เดี๋ยวฮาตี้ฮือ บ่ต้องกั๋วบ่ได้ อันเนี้ยต๋ายมาหลายนะ กับฮาจะฮือนี่ กับดักเจื้อเกื้อลำปาก เตียวหนีไปไหนนะ อันเนี้ยอิดพ่อง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าอู้ไหนมีหั้น ว่าใดเป๋นนั้นเนี่ย ความเจื้อความศรัทธาจักบังเกิด บางคนนี่อู้จับเมื่อเมื่อ อู้เป๋นหลักเก๋ณฑ์จัดดี ทำท่าทำทาง โอ้ น่าเกรงขาม แต่ในใจ๋เป๋นขี้เปอะ ในใจ๋เป๋นขี้เปอะ ว่าหื้อกับเปิ้น ผ่อกับเปิ้น ลำผ่อตั๋วเก่า คนประเภทนี้ก็มีนัก ปี้น้องต้านผู้ฟัง มีนัก มีทั่วไปอะ ครูบาอาจ๋ารย์เถิงได้กล่าวไว้ว่า ถ้าเฮาอยากจะฮู้จักใผ หื้อเข้าหาคนนั้น แล้วก็คลุกคลีไป ถ้อยทีถ้อยอาศัย เปิ้นมีน้ำใจ๋หื้อเฮา เฮามีน้ำใจ๋หื้อเปิ้น ถ้าเปิ้นบ่มีน้ำใจ๋หื้อเฮา เฮาก็บ่มีหื้อเปิ้นอะ เหมือนกับเปิ้นหื้อเกียรติเฮา หื้อเกียรติเปิ้น เพราะฉะนั้นความเคารพนับถือ ความเจื้อ มันอยู่ในจิตในใจ๋ของใผของมัน ปี้น้องต้านผู้ฟัง ตี้เอามาอู้หื้อฟังนี่เปื้อต้องก๋านกระตุ้น หื้อต้านตังหลาย เพิ่มพูนประสบก๋ารณ์ กึ๊ดหาภูมิปัญญาตี้ผ่านมาเนี่ย ตี้เฮาปบเฮาปะ หมู่เนี้ยเอามารวบรวมเป๋นภูมิปัญญา เปิ้นถึงค้นหาภูมิปัญญาปื้นบ้าน เปื้อนำมาเป๋นหลักในก๋านพัฒนา เอามาพัฒนา เปิ้นมีความเจื้อว่าในสังคมชุมชนหมู่บ้านทั่วล้านนาเฮาเนี่ย ทั่วแคว้นของประเทศเฮาเนี่ย จะต้องมีสิ่งดีๆ นะ อยู่ในตั๋วของคนเฮาเนี่ย อยู่ในตั๋วของคนเฮานะ เหมือนกับครูบาอาจ๋ารย์เปิ้นเกยกล่าวว่า เฮามีต๋ำฮาดีๆ แต่ไปไว้ในตู้เนี่ย บ่เอามาใจ๊ เอาไว้หิ้งพระเจ้าเนี่ย บ่เอามาใจ๊ มันก็ไร้ประโยชน์ บางผู้บางต้านมีสตางค์ เอาไปหื้อเปิ้นยืม อุ่นใจ๋จะกิ๋นขี้ดอกมันเนี่ย เสียเปิ้นบ่ใจ๊อะ เปิ้นเบี้ยวไปอะ บ่ได้ตึงสตางค์ตั๋วเก่า บ่ได้ตึงขี้ดอก นี่ก็มีนะ ปี้น้องต้านผู้ฟัง อย่างข่าว ป้อหลวงเกยฟังข่าว โอ้ นั่นก็น่าหันใจ๋ มีเงินบ่ฮู้กี่ล้านนะ หื้อเปิ้นไปหมด มันจะหลอกกั๋นจะได้บ่ฮู้ แต่ในตี้สุดมาตั๋วเองต้องมาฆ่าตั๋วต๋าย ต้องประสบปัญหาก๋านล้มละลายของตั๋วเก่า ปี้น้องต้านผู้ฟัง ลองกึ๊ดผ่อเต๊อะ เพราะฉะนั้นตี้เอามาอู้ฟังนี้เป๋นก๋านกระตุ้น ว่าคนเฮาทุกคนนั้นต่างก็มีสติปัญญาอยู่ในตั๋วในต๋น บ่ว่าจะเยียะจะทำอะหยัง ก็ต้องใจ๊สติปัญญา ใจ๊ความกึ๊ดของตั๋วเองนั่นน่ะ ตี้เฮามีอยู่เนี่ย มากึ๊ด ปี้น้องต้านผู้ฟัง จะเยียะหยังก็หื้อกึ๊ดดูไว้ก่อน เมื่อเฮากึ๊ดแล้ว เฮาทำไป มันบ่ดีเตื้อ นั่นก็เป๋นเรื่องจากก๋านกระทำละนะ คนเฮาเนี่ยมันบ่ใจ้มีหยัง ปี้น้องต้านผู้ฟัง มีเกิด แล้วก็มีก๋านแปรเปลี่ยน ก็คือใหญ่ขึ้นมา ต่อมาก็เป๋นบ่าว ต่อมาก็เป๋นป้อเฮือนน้อย ต่อมาก็เป๋นผู้วัยก๋างคน และก็ผู้สูงวัย ผู้สูงอายุ พออายุนักขึ้นนักขึ้น โรคาพยาธิก็มาแอ่วหาละนะ หัวเข่าแข้งขาก็โคะคะไป สติปัญญา ความหลงความลืมเข้ามาเยี่ยม มาเยี่ยม เขี้ยวก็มาคอน ต๋าก็มาฟาง บ่ใส่แว่นก็อ่านบ่ได้ละ ในตี้สุดมาก็ต๋าย ปี้น้องต้านผู้ฟังทุกคนน่ะ จะต้องกลับก๋ายเป๋นธรรมชาติ คือเป๋นขี้เถ้า เป๋นขี้ฝุ่น ทุกคนหนีบ่ป๊น เพราะฉะนั้นเกิดมาเป๋นมนุษย์ สัตว์โลกโลก๋า หากมีชราโรยแรงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้าเหมือนกั๋น สัตว์ใหญ่น้อย สรรพสิ่งตังหลายตี้เกิดมาในโลกนี้ย่อมจักมีความชรา ความแก่เฒ่าเป๋นธรรมดา บ่ว่าจะเป๋นข้าเป๋นทาส เจ้าขุนมูนนายน้อยใหญ่ ย่อมจักหนีบ่ป๊น เพราะฉะนั้นก็ต้องสำนึกพิจารณาอยู่ตลอดเน่อ ปี้น้องต้านผู้ฟัง ใจ๊สติปัญญาของตั๋วเก่า สั่งสมความดีเปื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลาน แต่ว่าคนเฮาจะต้องมีข้อบกพร่อง เหมือนกับราชบัณฑิตเปิ้นกล่าวว่า สี่ตี๋นยังฮู้ผะเลิด สี่ตี๋นยังฮู้พลาด นักปราชญ์ย่อมจะพลาดเผลอไปเป๋นธรรมดา แต่ถ้าเฮาสำนึกได้ ก็ถือว่าดีละ ปี้น้องต้านผู้ฟัง เฮาสำนึกได้ ต่อมาเฮาก็บ่ทำละ นี่เป๋นต้น คนเก่งมีได้ในทุกตี้ คนดีก็มีได้ทุกแห่งหน ความตุ๊กข์ความสุข ต้องพบเจอได้ทุกคน อยู่ตี้ตนเอง อยู่ตี้ใจ๋ของเฮา บ่ใจ้ใผเซาะหามาหื้อนะ เพราะฉะนั้นเฮาจะต้องใจ๊สติปัญญาของเฮาเนี่ย ปี้น้องต้านผู้ฟัง สั่งสมความดีของตั๋วเก่าไว้นักๆ เปื้อเป๋นตั๋วอย่างหื้อลูกหื้อหลาน เขาจะได้นำไปปฏิบัติ และจะได้อยู่ในสังคมชุมชนตี้ดี บ่มีใผสักคน ปี้น้องต้านผู้ฟัง ตี้ต้องก๋านหื้อลูกหลานของตั๋วเอง อยู่ในสังคมตี้ย่ำแย่ เดี๋ยวนะ ขออนุญาตฮับโทรศัพท์กำ ฮัลโหล อ๋อ จัดรายการอยู่ ทำไม อ๋อ จะถาม จะคุยเรื่องทำเสา ลงเสาเอกอะค่ะ เออ เอาว่าใดอะ เอา เดี๋ยวคุยกับผู้รับเหมานะคะ เออ เออ ว่าใด ไอ้ ครับ เป๋นญาติ ถ้าเฮาบ่ใจ้ญาติ เฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติปางก่อน ปี้น้องต้านผู้ฟัง จาตินี้ภพนี้เฮาต้องบ่ได้มานั่งฟัง 9 โมงบอกให้เนาะ ปี้เปิ้นพร้อมก็ 9 โมง ก๋านตี้เฮาได้ฟังกั๋นนี้ เพราะเฮาเป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่ เป๋นญาติกั๋นมาก่อน นะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง เอาเมื่อใดอะ ถ้าเฮามีก๋านปลงตกอะ ทิฐิเฮามีต่อกั๋นเนี่ย บางสิ่งบางอย่าง ปี้น้องต้านผู้ฟัง คนเฮามันลูกหลายป้อหลายแม่ มันย่อมจักกระทบกระทั่งกั๋น มันกับถ้วยกับจ๊อนเนี่ย มันตึงฟัดกั๋นพ่อง บ่เหลือเขี้ยวกับลิ้นอะ เปิ้นบินหน้าไปตางเหนือ มันยังกัดกั๋นอะ ปี้น้องต้านผู้ฟัง บางทีเฮากิ๋นหยังไปลำๆ เนี่ย ขบใส่ลิ้นตั๋วเก่าก็มีอะ คู่ทั้งสอง เพราะฉะนั้น มานานาจิตตัง มันก็ต้องมีผิดพ่องหมองใจ๋กั๋นพ่อง คู่หน้าทั้งสองอะ ก็หื้อเฉย อภัยหื้อกั๋นได้ก็อภัยกั๋น แล้วจะหื้อป้อไปเถิงหั้นกี่โมง หื้อกั๋น อย่าไปโขดหื้อกั๋น ครูบาอาจ๋ารย์เปิ้นบอกบ่ดีแจ้งใผ แจ้งหื้อเปิ้นต๋าย เฮาจะต๋ายก่อน นี่โล แจ้งหื้อเปิ้นฉิบหาย เฮาน่ะ เนี่ย คนตี้เฮาแจ้งเปิ้นจะฮู้ บ่ถ้าว่าหยังใผ ว่าหื้อเปิ้นแล้วมันจะเข้าตั๋วเก่า บ่ดี ครูบาอาจ๋ารย์บอก ไล่เบียดเบียน เฆี่ยนตี๋ ปาณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาด ทั่วโลกาจักพบแต่อันตราย ริษยาตาร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีปูกผูกมิตร คิดแต่ทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋นขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา และมัวเมา จักปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตม ถ้าใผเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ได้ก้าเบียดเบียนเปิ้นคนอื่น นะ ถ้าเฮาเป๋นครูบาอาจ๋ารย์ เป๋นป้อ เป๋นแม่ เป๋นปู่ เป๋นป้า เป๋นลุง เป๋นอา บ่ฮู้จักสั่งจักสอนละอ่อน บ่หาวิธีมาอบรมเขา ได้ก้าเฆี่ยนติ๊กๆ เฆี่ยนติ๊กๆ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่ โอ้ โดนเฆี่ยน โอ้ โดนเฆี่ยน มันบ่แตก มันปอง มันบวมอะ ไม้อันบ่เล่นเอามาบุบน่องเฮาอะ ถามว่าโดนเฆี่ยน นะ และละอ่อนในยุคปัจจุบันกับแต่ก่อนมันบ่ใจ้เหมือนกั๋น ปี้น้องต้านผู้ฟัง จิตใจ๋ก๋านพัฒนา ก็ต้องขอสุมาอภัยปี้น้องต้านผู้ฟังเนาะ มีโทรศัพท์ มาฮับก็บ่ได้ เป๋นคนตี้มีความเคารพนับถือกั๋น เฮามาฮับก็เสียน้ำใจ๋เปิ้นนะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง เป๋นสถานีของปี้น้องคนฟังทุกคนทุกต้านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ต้องจ้วยกั๋นทะนุบำรุง ก็อั้นเฮาบ่ได้อยู่ตวยกั๋นเมิน ฟังไปฟังไปก็เดี๋ยวดังโซ่โซ่ ไฟมันดับ หรือมันก็เครื่องมันลุ เงินทองสิ่งทรัพย์บ่มีใผปามาแต่ต๊อง บาปบุญและกรรมบ่มีใผคนใดจ้วยป้อง ต้องฮับโต้ษด้วยตนเอง บ่นับถือตุ๊พระ หื้อนับผ้าเหลืองตี้เปิ้นห่มตุ้ม นะ ใผทำกรรมหลาย ระวังเน่อนาย กรรมมันจักไล่ตวยก้น หญิงดีนั้นบ่นอกใจ๋ผัว บ่ไปมัวเมากับจายต่างบ้าน กรรมเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดขึ้นจากก๋านกระทำของเฮาเอง ทุกคนน่ะ บ่ต้องไปโต้ษหยังสักอย่าง จะไปโต้ษบุญ โต้ษวาสนา โต้ษอันนั้นอันนี้ โต้ษเคราะห์พ่อง มันเกิดขึ้นจากก๋านกระทำของเฮา บ่ถ้าไปแก้ ใผจะไปแก้หื้อได้ เพราะมันเกิดจากก๋านกระทำของตั๋วเก่า ลองติดต๋ามข่าวผ่อเต๊อะ คนตี้มันโดนเปิ้นหลอกหวยน่ะ เพราะมันไปเจื้อคนง่าย เปิ้นอู้หยังมามันเจื้อหมด เปิ้นก็เลยจุหัว สมัยป้อหลวงเป๋นละอ่อนเนี่ย ป้อหลวงจั้งไปลอ อย่างเดือน 9 เนี่ย เดือนเนี่ย เปิ้นเลี้ยงผีปู่ย่าตี้ไหน เฮาฮู้เฮาไปลอ ไปยืนผ่อ ไปนั่งผ่อ คนหลาย เปิ้นก็จะสั่งสอนลูกเต้าเหล่าหลานว่าอันนั้นดี อันนั้นบ่ดี อันนี้เป๋นอั้น อันนั้นเป๋นอย่างอี้เนาะ สั่งสอน เรียกว่าเป๋นวันพบญาติในวันนั้นน่ะ มันเป๋นวัฒนธรรม ปี้น้องต้านผู้ฟัง เป๋นฮีตเป๋นฮอยตี้คนเฒ่าแต่ก่อนเปิ้นทำกั๋นมา ทำหื้อสังคมชุมชนอยู่เย็นเป๋นสุขและฮักกั๋น พริกบ้านเหนือเกลือบ้านใต้ มาเถิงยุคปัจจุบันน่ะ เริ่มสั่นคลอน เริ่มหายไป หายไป ถ้าเฮาบ่จ้วยกั๋นฮักษา ปี้น้องต้านผู้ฟัง อย่างบ่าเดี่ยวนี้อยู่บ้านจ๋นเกย เกย บ่ใค่ไปไหนอะ เพราะโควิด พอเสร็จจากโควิดเนี่ย มันทำหื้อเป๋นอุปนิสัยแล้ว บ่ใค่ไปหาใผเนาะ ต่างคนต่างอยู่ อยู่ปอใผปอมัน เอาเข้าเอาเข้า บ้านติดกั๋น บ่ฮู้จักกั๋นเนาะ กำบ่าเก่าแถมกำนึ่งตี้เปิ้นบอกว่า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า ทำบุญไว้นักๆ ปี้น้องต้านผู้ฟัง ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนอง มันจะตอบต๋อนไหนอะ ต๋อนตี้เฮาแร้นแค้น ต๋อนตี้เฮาตุ๊กข์เข็ญ ต๋อนตี้เฮาตุ๊กข์อกตุ๊กข์ใจ๋ บ่มีตางออก ก็จะปะตางออก เฮามีปัญหาใดตี้มันบ่แก้ แก้บ่ได้ มันก็จะมีเยื่องเข้ามาจ้วยดลบันดาล หื้อเฮาสามารถผ่านพ้นวิกฤตนั้นไปได้ เปิ้นฮ้องว่าบุญฮักษานะ ทำไปเต๊อะด้วยใจ๋ตี้บริสุทธิ์ ทำแล้วจะไปกึ๊ดว่า โอ้ แล้วกูก็ตานอันนั้น โอ้ แล้วกูก็ฮอมอันนี้ เออ เปิ้นสร้างวิหารกูก็ฮอม เปิ้นสร้างธาตุกูก็ฮอม พิมพ์ซองมากูก็จ้วยเอาไปแจกเนี่ย ไปห้ามไปกึ๊ดเถิงมันน่ะ ปี้น้องต้านผู้ฟัง มันก็ไปหายอะหั้นน่ะ เหมือนกับเฮาไปจ้วยเหลือคนใดคนนึ่ง โอ้ อ้าย บ่าเดี่ยวนี้ผมเดือดร้อนขนาด คันได้สตางค์สัก 400-500 จะเอาไปใจ๊นั่นใจ๊อันนี้ มีความจ๋ำเป๋นขนาดนัก ถ้าอ้ายบ่จ้วย ตึงบ่มีอ้ายอะ บ่ฮู้ไปเปิ้งใผ พอหื้อเปิ้นไปแล้ว เอาเปิ้นไปเล่า โอ้ ปู่จั๋นบ้านเหนือนี่เนาะ มาหาเฮาเป๋นน้ำหูน้ำต๋า คันได้สตางค์ตะอั้นตะอี้ เฮาเอ็นดูมันก็จ้วยมันไปนะ บ่หันมาใซ้รอบเดียวโล บ่หันหน้าหันต๋าเลย ได้ไปแล้วหายแซ็บ มันลบล้างกั๋นไปโล ปี้น้องต้านผู้ฟัง ลบล้างกั๋นไปละ แตนตี้เฮาได้บุญ แตนตี้เป๋นบุญเป๋นคุณตี้เฮาจ้วยเหลือเขา เฮาเอาเปิ้นไปเล่า เฮาเอาเปิ้นไปเล่า มันก็บ่ได้หยัง บาลานซ์กั๋นหั้น แต่บางผู้บางต้านก็ตึงอันนั้นแต๊ ตี้ว่า ไม้ก๊ดเอามาแป๋งขอ เหล็กงอก็เอาแป๋งเคียว คนก๊ดอย่างเร็ว ซ้ายกลางไม่ไล่ เจ๊กตึงบ่เอาติ๊ก คนก๊ดนี่ บางผู้บางต้านนี่เป๋นหน้าน้อยต๋าน้อย ได้กิ๋นไหนดีหั้นนะ เปิ้นฮ้องว่าจุ จุเปิ้นไปเป๋นวัน เป๋นวันเนาะ นะ เฮาจะว่าวอกเป๋นกำตี้บ่สุภาพ บ่ว่าวอก เป๋นคนขี้จุอีกอะ อู้จุ อู้จ๋นเปิ้นเอ็นดูสงสาร เปิ้นหื้อไปแล้วแตนตี้เป๋นบุญเป๋นคุณ โอ้ ยังเอาเปิ้นมาเล่าอยู่อะ เออ ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงวิธีลดเคราะห์กรรมหื้อเบาบาง ปี้น้องต้านผู้ฟัง ตะกี้อู้เถิงบุญ ว่ามันจะมาตอบมาใซ้ต๋อนตี้เฮาตกอับ ต๋อนตี้เฮายากจ๋น ต๋อนตี้เฮาหมดตางเดิน เฮาหมดปัญญา บุญตั๋วเนี้ยจะมาหาเฮา และจะจ้วยหื้อเฮาเนี่ยรอดป๊นจากวิกฤตอันเนี้ยไปได้ กำว่ากิ๋นตานอยากน้ำ ทำบุญหลวงหลายเนี่ย ก๋านทำบุญนักๆ ทำความดีนักๆ เนี่ย ปี้น้องต้านผู้ฟัง แล้วความดีนั้นจะมาหาเฮา บุญก็จะมาหาเฮา แต่ก่อนนี่ป้อหลวงบ่ใจ้เจื้อนะ สักกี่ปี๋มานี่ บ่าเดี่ยวนี้ปี๋ 2564 เนาะ ประมาณสัก 30 กว่าปี๋เนี่ย ยังนั่งเถียงเถิงครูบาอาจ๋ารย์ สาธุ กั๋วเป๋นบาปเป๋นกรรม แล้วก็ได้ปฏิบัติเปิ้นเอาจ๋นเปิ้นเถิงแก่มรณภาพ หลวงป้อพระครูโสภณบุญญาภรณ์ หรือวัดตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่ ซึ่งเป๋นพระนักเทศน์ตี้โด่งดังตี้สุด ใผๆ ก็ฮู้จักหมด ปี้น้องต้านผู้ฟัง ถ้าว่าตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊จกนี่นะ ต่อมาเปิ้นมีสมญานามว่าพระครูโสภณบุญญาภรณ์ สมัยก่อน ป้อหลวงก็เป๋นเณรเนาะ เปิ้นก็เป๋นครูบาอาจ๋ารย์ ถ้าบ่ได้ไปไหน นั่งถามนะ นั่งถาม บางเตื้อเปิ้นขี้คร้านตอบ เออ มึงถ้าผ่อไปเต๊อะ อันอื่นมึงถ้าเจื้อหยังอะ หื้อเจื้อว่าบาปบุญคุณโต้ษมันมี ทำไปเต๊อะ แล้วไม่มีผลบุญมาตอบเฮา ในตี้สุด ทำบ่กี่ปี๋ผ่านมา ปี้น้องต้านผู้ฟัง ป้อหลวงก็เป๋นคนบ้านละ สึกออกมาละ ก็ยังไปนั่งอู้กับเปิ้นอยู่ ว่า โอ้ อันนั้นก็บ่ประสบความสำเร็จ อันนี้ก็บ่ประสบความสำเร็จ เนี่ย อะหยังก็บ่ได้ บางทีก็โดนเปิ้นจุ โดนเปิ้นหลอก ก๋ายเป๋นเฮาไปจุคนอื่นโดยธรรมเนี่ย ก๋านไปจุเปิ้นเนี่ยบ่ดีนะ ปี้น้องต้านผู้ฟัง บางทีเฮาไปนัดคนอื่นไว้อะ ว่าพูกมะแลงเน่อ เออ คนตี้นัดเฮามา ว่าพูกมะตอนเน่อ หายแซ็บ ไปตี้ไหนบ่ฮู้ เซาะหาก็บ่ปะ มะแลงก็ได้ เมื่อคืนก็ได้ เมื่อใดก็ได้ หายแซ็บไปไหนบ่ฮู้ ถามก็ว่าไปธุระ ไปธุระ สมัยก่อนโทรศัพท์มันบ่ใจ้มี ทำหื้อเฮาก๋ายเป๋นคนวอกไปอะ โอ้ บ่าตั๋วนี้นัดกูวันพูกมะแลงอะ พอพูดมาแล้วหายแสบ เพราะหยัง เพราะหำคนนึ่งมันนัดเฮาไว้ เฮาก็เลยก๋ายเป๋นคนวอก สิ่งเนี้ย ปี้น้องต้านผู้ฟัง ตี้มันแก้บ่ได้ คือมัดด้วยกำปากกำคอบ่ได้ สิ่งเนี้ย บางทีนัดเฮามา เฮาไปนัดคนอื่นแบบเนี้ย พอเถิงเวลาเบี้ยวเฮาไปเหีย ทำเฮาเสียคน เฮาก็เอากำกำเนี้ยไปหาครูบาอาจ๋ารย์ ไปอู้เปิ้นฟังว่า เอ๊ะ โอ้ เฮาบ่ตันบอกเปิ้น บ่หันบุญนี่หยังมาจ้วยสักอย่างนี่เนาะ เถียงเปิ้น เปิ้นหื้อรำคาญเต็มตี้ ไปจ้างว่าจะได้ เออ ถ้าผ่อไปเต๊อะ เออ ถ้าผ่อไปเต๊อะ คือทำความดีไว้ บวชเฮาก็เกยบวชเฮียนมาแล้วลูก เนี่ย ทำไปทำไปนะอ้ายเอ้ย ก็เดี๋ยวบุญน่าจะมาก้ำเฮาเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง มันมีแต๊ มีช่วงจีวิตนึ่งนี่เป๋นประสบก๋ารณ์นะ เฮาเกยตุ๊กข์เกยยาก เกย โอ้ ป้อหลวงนี่เป๋นคนตี้ตุ๊กข์ตี้สุดอะ เหลือเปิ้นอะ บ่มีใผเต้า เปิ้นเถิงหื้อนามว่าเป๋นคนจนตี้ยิ่งใหญ่ ด้วยคุณ ความดี ด้วยบารมีแห่งครูบาอาจ๋ารย์ ปกเกล้าปกกระหม่อม คุ้มครองฮักษาเป๋นร่มโพธิ์ร่มไทร หื้อความฮู้ความหลวก จ๋นผ่านป๊นวิกฤตหยังตังหลายได้มาเถิงปัจจุบัน แล้วบุญตี้เฮาทำเนี่ย ตี้ว่าทำบุญหลวงหลายจะได้สบายในวันปายหน้าเนี่ย มันส่งผลไปเถิงลูกเถิงเต้า เถิงลูกเถิงหลานนะ ปี้น้องต้านผู้ฟัง มีลูกมีเต้าก็อยู่ถ้อยฟังกำ ทำอาชีพหยังก็ประสบความสำเร็จ อันนี้ก็เป๋นเรื่องตี้นำมาฝาก หลวกบ้านนอก บ่เต้าซอกกอกในเวียง 10 หลวกในเวียง ซ้ำว่าบ่เปียงในคอก 10 ในคอก ซ้ำบ่ตันวอกขี้ยาเหมาะ 10 วอกขี้ยา บ่เต้าฮาจะหื้อ 10 ฮาจะหื้อ บ่เต้าดักจื้อกื้อ แล้วก็เตียวหนี ไอ้ประเภทสุดท้ายนักแก่นะ ต้องเกาหัวตังปี้นะ ปี้น้องต้านผู้ฟังเฮาต้องนึกว่า เออ ตึงวันนี้เฮามีบุญเก่า บุญเก่านี่หมายเถิงว่าอดีตจาติตี้เฮาบ่ฮู้อะ มาในอดีตจาติเฮาเป๋นหยังบ่ฮู้อะ เป๋นคนกา เป๋นลูกเต้าเหล่าใผ เป๋นหมูเป๋นหมา เป๋นหยังบ่ฮู้อะ เฮาบ่สามารถตี้ระลึกชาติได้ แต่ว่าเฮาจะต้องนึกอยู่เสมอว่าในอดีตจาตินั้นเฮาได้ทำคุณงามความดีไว้ เกิดมาในจาตินี้ เฮาก็เลยเป๋นคนตี้มีบุญ สังเกตง่ายๆ ปี้น้องต้านผู้ฟัง นึ่ง เฮามีตี๋นมีมือ มือมีห้านิ้ว รวมกั๋นสองเบื้อง 10 นิ้ว เฮามีมันสมอง มีปาก มีต๋า มีหู เฮาใค่ไปไหนก็ได้ไป อยากกิ๋นหยังก็ได้กิ๋น อันนี้คือบุญ เรียกว่ากิ๋นบุญเก่า กิ๋นบุญเก่า เฮาได้ทำมาตั้งแต่อดีตจาติ ได้ทำบุญทำตาน แต่ว่าขณะตี้เฮาเป๋นคนตี้มีความอุดมสมบูรณ์ ตึงก๋ายตึงใจ๋ กิ๋นได้นอนหลับ แต่เฮาบ่ทำบุญ เฮาบ่ทำละ กูมีปอละอะ บ้านกูก็มีละ ข้าวกูก็มีเต๋มหลอง สตางค์กูก็เต๋มกระเป๋า ใค่ไปไหนกูก็ได้ไป รถราหยังกูก็มี กูบ่ทำละบุญเนี่ย เมื่อเฮาบ่ทำบุญในจาตินี้ภพนี้ ปี้น้องต้านผู้ฟัง บุญเก่ามันมาหาบ่ได้เนาะ เพราะมันมีตั๋วเชื่อม ยิ่งถ้าเฮาทำไปทำไป นักไปนักไป สะสมกั๋นไป มันไปเชื่อมกับบุญเก่า มันทำหื้อเฮาได้อยู่ดีกิ๋นดี ทำหื้อเฮาเป๋นคนดี มีสง่าราศี เป๋นตี้เคารพนับถือของคนตังหลาย มีบารมี ปารมีตั๋วเนี้ยเผื่อแผ่ไปเถิงลูกเถิงหลานนะ บ่เจื้อก็ลองปฏิบัติผ่อเน่อ ลองสังเกต ลองตองผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ใผเยียะอย่างใดได้อย่างอั้น นี่ครูบาอาจ๋ารย์เปิ้นว่าไว้ เมื่อเฮาเป๋นคนยังคน มีความดุดัน ขี้โมโหร้าย ด่าป้อด่าแม่ ตี๋ป้อตี๋แม่นี่นะ ลูกเต้ามันก็อย่างนั้นน่ะ ถ้าเฮาบ่ผ่อป้อบ่ผ่อแม่ บ่ดูแลเปิ้น บ่ว่าจะเป๋นวันเกิดวันดีปี๋ใหม่อันไหนก็แล้วแต่ เฮาบ่ได้สนใจ๋ป้อแม่ ซึ่งเป๋นพระเจ้าองค์แรกของเฮา ในอนาคตลูกเต้าเหล่าหลานก็ปฏิบัติกับตั๋วเก่าอย่างอั้นน่ะ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อเน่อ ลองสังเกตผ่อเต๊อะ อันเนี้ยมันมีแต๊ มันเป๋นเงาติดต๋ามตั๋วคนเฮา ครูบาอาจ๋ารย์เปิ้นจะสอนว่า เออ ทำไปเต๊อะ ผีฮู้ผีหัน คนบ่หันก็จ้างเขาเต๊อะ คนบ่ฮู้บ่หันในสิ่งตี้เฮาทำ เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลาย เปิ้นหัน เนี่ย มันมีแต๊ลอ ปี้น้องต้านผู้ฟัง สิ่งตี้ว่าเนี่ย กำบ่าเก่าแถมกำนึ่ง ตี้เป๋นปุคคลาธิษฐาน ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุวัดฝายหิน และก็สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุแถมสี่สถานี ปี้น้องต้านผู้ฟัง ก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกสถานี ตี้ได้นำเอาเสียงนี้รีเลย์สู่ปี้น้องต้านผู้ฟัง วันนี้เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ป้อหลวงสว่าง ธาตุอินจันทร์ ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอสวัสดีครับ